सर डाक्टर गार फैमिली की अंत प्रमादम जरिगिंदा डाक्टर रंगाराव इज़ अ नाइस जेंटलमैन अतनिकि इंत घोरं जरगटं माय गॉड कृतं सारि नाकु सीफ एवर वच्चिनप्पुडु नाकु प्राणं पोसिन महानुभावुडु आयन आयन बिड्ड दिक्कुलेनि वाडु काकूडदु गोपालं कानी ई बाबुकि एवरु मिगिलारु सर తల్లి తండ్రి అక్క అన్న అందరూ ఒకే రోజున హత్య చేయబడ్డారు నేను నాను గోపాలం ఇది రక్త సంబంధం కాకపోయినా మాది స్నేహబంధం ఈ బిడ్డ నా బిడ్డతో పాటు ఇక్కడే పెరుగుతాడు నువ్వు ఇక్కడే ఉండు థాంక్యూ సర్ ఆల్ ది బెస్ట్
विजरा चूस ओडरा इपड़ो चाले नी मगुण्णि विजयरामुण्णि विजयन्न आरो प्राणं पद निमिषाल्लो नान स्टाप गा एडुस्ताव ई लोपलैना कास्त नवरा बच्चा अम्मा नन्नैते एलागो गेलुस्ताव नुव्वंत वीरुडिवि मोगाडिवि मोनगाडिवि अयिते मा वस्तादुनि ओडिंचि पंदं गेलुचुको दंडकारण्य नुंचि स्पेशल गा तेच्चा अप्पुडु तेलुस्तुंदि एवरु एडुस्तारो एवरु नव्वुतारो चालेंज चालेंज पंद्यम ओडिपोटा की डबू वदा की रेडी परगेटा की शिप चाला चुनदी राजु एक्की पारीता पंद डबू आ नील चूड़ विजय नीलो इधो ईद निम टाइम उन्न डबू इवकोवंटे कन्नी अंत नीलंगाने उवरा डबू बैठ चला चल गाली बीस कद इधो इंका रे निषाल टाइम उ पंद डबू इवकते चयिनी चंपीद की अंत चलगा इव डबू अब पोनी लेदो चिन्न कुराड़न ऊरको कदा इंदा नहीं ये विजय रामुडु चालंजी रामुडु रा पंदें गड़िते गिलुपु नादे कावाली वेलकम लेडीज एंड जेंटलमैन वेलकम अबोर्ड आई एम योर कैप्टन विजय राम ओ नाइस ऑफ यू वेलकम वेलकम Most welcome. Hello, mate. Hello. मेरे भारतीय लोगों ने मेरे कत्तु बट्टे चिपटा हूँ. ना पैरों रात. मेरे पैरों रानी ऐते ना दुष्ट. काक पे ना सद्दू पोगा. Bye bye bye. नेरू अंधगाने आईना अंधाने की सेव कुल. मंचवाने आईना मंचितराने की बानी सन. Sir, तुम माता जिसे कम कर दो. तीन नहीं कंपन रबाबू. वासना अंतर. Smell. नू सिंगापुर ल నేను మాట్లాడితే మల్లెల వాసన వస్తుందంటార అన్నారు మీరే ఉంటారు షట్ అప్ అంటాను ఆవి నిన్న ఏదో అన్నట్టుంది నమకా సార్ ఆయన షట్ అప్ హలో సార్ యు ఆర్ ది మోస్ట్ వెల్కమ్ థాంక్యూ తెలుగు వారిలా ఉన్నారు నమస్కారం అయితే మనకు మంచి కాలక్షేపమే అయితే హలో జడ్జి గారు హలో కిష్టా గారా ఆ బావునారా బావునానండి ఏంటి ఇలా వచ్చారు ఆ జస్ట్ హాలిడే మా కోర్టుకు సెలవులు పిల్లలకు కూడా సెలవులు కదా వాళ్ళకి సింగపూర్ చూపిద్దామని తీసుకొచ్చా అవును షిప్ లో వస్తున్నారేంటి వచ్చేటప్పుడు ఫ్లైట్ లోనే వచ్చాం పిల్లలకు షిప్ కూడా చూపించినట్టుంటే నేను ఇలా వచ్చా మీరు తెలుగు వారి ఇట్ ఇస్ మై థర్డ్ రీడింగ్ స్వాగతం సుస్వాగతం థాంక్యూ హలో ఫ్రెండ్స్ హలో హౌ ఇస్ ఎవరీథింగ్ విజయ్ ఎవరీథింగ్ ఇస్ ఫైన్ సర్ గుడ్ థాంక్యూ సర్ हेलो सर हेलो गुड नी पेरे एंटी मधु ओह इंट्लो अप्पुडु बंटी अंटे कानी नाकु पेरु इष्टं लेदु मधु अनि पिलवंडि गुड ओह नु गिटार कूडा वायिस्तावु एंटी चिन्नप्पुडु वायिंचेवाळ्ळु एंटो एज् पेरिगाक चदुवु अदि मीद पडि टाइम लेकुंडा पोयिंदंडि गुड गुड Carry on, big man. ना को माकू की गिटार ना, नशा म्यूजिक ना, प्राणो, बोलता नहीं। ना को कौन आइसक्रीम आटे गुड़ा इसमें अंकोड़ी। आइसी। आकर मात्र आइसक्रीम है ना तो, गुलाबी लांटे इसमें आटने। अभी ना को नत्वे ना तो। हाँ। ये तो चप्पल ना लो। हाँ, रंडल करता हूँ, मैं पीटर्स पुत्र ना करो, बल पुत्र गुड़ा पंपिचर, बोलता नहीं। अलग आंटी, गुरु गरु,
ना गिटार अंत बागा रादु नेर्पुतारंडी नेर्पुतानु अनुकोंडी कानी इप्पुडु कादु ए नेनु कनुकोकपोते लोपल मा डाडी कंगारु पडुकोतू उंटारु ఒకసారి ఏమైందో తెలుసాండి చెప్పండి స్కూల్లో కొంచెం ఆలస్యం అయ్యేసరికి అక్క డాడీ కార్ వేసుకుని స్కూల్ వచ్చేసారు గుడ్ గుడ్ ఓకే మై బిగ్ యంగ్ మ్యాన్ వెల్కమ్ సార్ బాగుంది ఏం వేసుకుంటావండి ఓకే థ్యాంక్ యూ ఏం రాజు పంచేశావా ఆ ముందు ఆ విషయమే చూసుకుంటాను కదా పొద్దున్నే చద్దన్నం తినేశాను అవును విజయ్ హిప్పులోకి ఒక అందాల రాశి సుగుణాల కుప్ప ఎక్కింది చూసావా చూశాను పేరు నీకు తెలియదు నాకొక్కడికే తెలుసు ఆ అమ్మాయి పేరు అరుణ నీకు తెలిసిందా కరే విజయ్ ఇన్నాళ్ళు మనం పందాలు కాసినవి చిన్న చితకా విషయాలు ఇప్పుడు ఒక ముఖ్యమైన పందెం కాస్తున్నాను కాసుకో ఓడిపోయేవాడివి నీతో నాకు పందెమేమిట్రా పందానికైనా పోట్లాటకైనా సమ ఉజ్జి ఉండాలి పడిన చెట్టు పడినట్టే ఉండిపోదు విజయ్ జగతాళి అనే నూనెలో పడేసి ఈ సంఘవనను అప్పడంలా వేయించేస్తుంది నాకు మంచి రోజు వస్తుంది విజయ్ ఆ రోజున ప్రతికారం అనే మూకుడులో పడేసి ఈ సంఘాన్ని పొడియంలా వేయించకపోను గుండెల్లో మండించి పిండి చేస్తున్న పరాపవాగ్నిని మర్చిపోలేను విజయ్ ఆ పరాని గోల ఎంతకును వేసే పనిమేమిట్రా ఆ పిల్ల కొరకరాని కొయ్య అని నా నమ్మకం బ్రదర్ చావుంటే గుండెల్లో తమ్ముంటే ఆ అమ్మాయి నా కట్టుకో పందెం 500 500 రూపీస్ దట్స్ ఆల్ yes వద్దు రాజు ఓడిపోతాం ఆడ పిల్లల ఆట కట్టించటం ఆకట్టుకోవటం నాకు చాలా తేలికైన పని చూడంగా ఆ పిల్ల అందరి పిల్లల లాంటిది కాదు విజయ్ షిప్పులోకి రాగానే ఇంత అందగాని నన్నే షటప్పంది నిన్ను గెట్ అవుట్ అనగలదు తెలుసా దమ్ముంటే పందెంకాయ ఛాలెంజ్ ఓకే ఛాలెంజ్ 24 గంటల లోపల అరుణ అందరిలోనూ పరుగు పరుగున వచ్చి నన్ను కౌగిలించుకుంటుంది ఓకే ఛాలెంజ్ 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 ఎప్పుడో చూశాను నిన్ను అందుకే నీ మీద వేశాను కన్ను ఎక్కడో ఎప్పుడో చూశాను నిన్ను అందుకే నీ మీద వేశాను కన్ను నీ వయసు పాలవెన్ను దానికి చూపిస్తా దారి తెన్ను దారి తెన్ను ఇక్కడే ఇప్పుడే చూశాను నిన్ను ఒక్కసారి కులకాలి అనుకుంది కన్ను ఇక్కడే ఇప్పుడే చూశాను నిన్ను ఒక్కసారి కులకాలి ఎందుకని అడగమాకు అలవాటైపోయింది నా కళ్ళకు నా కళ్ళకు ఎక్కడో ఎప్పుడో చూశాను నిన్ను ఒక్కసారి పొలకాలి అనుకుంది కన్ను ముడిచి కూచుంటే చూడలేను నువ్వు మూగ నోము పట్టితే ఆగలేను మూతి ముడిచి కూచుంటే చూడలేను నువ్వు మూగ నోము పట్టితే ఆగలేను కళ్ళతో చెప్పేది నోటితో అంటే ముత్యాలు రాలునా ముద్దులే కురియునా మింతలు లేకుంటే అందం ఉండదు తెలుసు
అందము నా పదవి కది హత్తుకుంటే ఎంత మధురము రగద పదవి మీద మచ్చ మీకు ఎంత అందము నా పదవి కది హత్తుకుంటే ఎంత మధురము గిలికెంతలు పెట్టినా నవ్వు నాపుకుంటావు గిల్లి కచ్చాకు లాగితే కోపం వచ్చి తిట్టవా పట్టు దొరికినప్పుడు ఎక్కడో ఎప్పుడో చూశాను నిన్ను అందుకే నీ మీద వేశాను కన్ను నీ వయసు పాల వెన్ను దానికి చూపిస్తా దారి తెన్ను దారి తెన్ను ఇక్కడే ఇప్పుడే చూశాను నిన్ను ఒక్కసారి కొలకాలి అనుకుంది కన్ను ఎందుకని అడగమా ఎరుణ ముందు పాట పాడతాడా దాని ముందు డ్యాన్స్ కూడా చేస్తాడా ఒరే రామలింగం సార్ నన్ను కొట్టారు నన్ను నేను కొట్టుకుంటే నొప్పి పుడుతుందని ఒరే నువ్వేం ఫీల్ అవ్వరా అలాగే ఉండు పందాల్లో నువ్వు వాడే గెలుస్తాడు ప్రేమలో నువ్వు వాడే గెలుస్తాడు మాకెవ్వరికి ఛాన్సులు లేవు ఎన్నిసార్లు నువ్వు ఓడిపోనరా రామలింగం ఎవరు సార్ విజయరావుడా వాడే వాడే వీడు వీడే వాడు ఆయన విజయరావుడు కాదు సార్ ఛాలెంజ్ రావుడు ఓడిపోతానని తెలిసే మీరు ఆయనతో పని కట్టారు సార్ కనీసం ఒక్క పందెంలోనన్నా ఓడిపోకపోతాడా అని వాడికి సరే బాడీ ఉందనుకో నా అందం చూసన్నా ఆడపిల్లలు నన్ను అతుక్కుపోరే కర్మరా ఆడపిల్లలు కూడా మనకెందుకు సార్ ఏ నేను మాత్రం మగవాణ్ణి కానా ఈ మనసుకి మాత్రం ఆశలు ఆశయాలు కోర్కెలు ప్రేమలు ఉండవనా మనసున్న మంచి మనిషిని కనుకనే మరో మంచి మనసు మీద మోజుపడ్డాను ఒప్పటంతటి తీయటి మంచి మనసు నాది అయినా ఈ మనసంటే ఎవరు మనసు పడరే ఈ మనిషి అంటే ఎవరు మోజుపడరే మన సంగతి ఇంతేనా మనిషి బతుకు ఇంతేనా మనసున్న మనిషికి మరే మనిషి మనసు ఇవ్వడా ఇక చాలు ఆపేయండి బాబోయ్ మీ మనసంగతి ఏమిటో కానీ ముందు నా మతిపోయేటట్టుంది అసలు అరుణ మనసుని ఆకట్టుకునే పద్ధతి ఏమిటో నాకు తెలియట్లేదురా అక్కడికి ఎన్నో గ్రంథాలు చదివాను రామలింగం అరుణలేని పట్టుకు నరకం అనుకో రామలింగం ఇవి నీ కాళ్ళు అనుకో నీకు టోటల్గా నాలుగు కాళ్ళు అనుకో నాకు చిన్న సాయం చేసి పెడతావా ఏ సార్ రేపు పొద్దున్నే అరుణతో కావాలని గొడవ పెట్టుకో నేను నీ మీద పడి బాగినట్టు నటిస్తా నాకు నమస్కారం పెట్టి వెళ్ళిపో దట్స్ ఆల్ అయ్యి బాబోయ్ నాకు ఆడపిల్లలంటే భయం అండి అందుకే పెళ్లి కూడా మనుకున్నాను నా వల్ల కాదు సార్ నా మాట వినకపోయావో ఉద్యోగం ఊడపీకించేస్తాను రాస్కెల్ లైట్గా అల్లరి చేయరా పదో పడకో ఇచ్చుకుంటాను కానీ నాకు ధైర్యం చాలనే సార్ గుండె దడదడలాడుతోంది గుండె కండిషన్లో ఉండాలంటే ఒక లీటరు ఇంజిన్ ఆయిల్ తాగి ఆంజనేయుళ్ళ రంగంలోకి దూకు గుర్తుంచుకో రేపు పొద్దున్న 8 గంటలకి అలాగే సార్ అటుకో అటుకో సార్ పొద్దు సార్ కొట్టకండి సార్ కొట్టకండి సార్ చిత్తైపోతాను రాజుబాబు అమ్మగారిని అల్లరి పెట్టమని తను వచ్చి నన్ను కొట్టగానే పారిపోమని చెప్పాడు సార్ అలా చేయకపోతే నా ఉద్యోగం ఊడదిరికిస్తానడు సార్ నన్ను వదిలేయండి సార్ ఎక్కడ రాజుగాడు సార్ ఒక మాట సార్ నన్ను కొడతావు మిమ్మల్ని కొట్టపోతే ఆ విజయరావు నా ఉద్యోగం ఊడదిరికేసేట్టున్నాడు మీరేం ఫీల్ కాకండి అట్టాగే ఉన్నాయి సార్ వస్తా ఆ విజయ్ నన్ను కొట్టమని చెప్పుండడే
నిన్న నేను కొట్టిన దెబ్బలకి వీడే నా మీద ప్రతీకారం తీర్చుకుని ఉంటాడు వీడికి కూడా నేను లోకువైపోయానన్న మాట ఆ హలో గుడ్ మార్నింగ్ మార్నింగ్ మీకు నా చిరు కానుక ఆగండి ఆగండి అప్పుడే తల్లో తురుముకో అరుణ గారు ఈ అందమైన ప్రభాత సమయంలో మీతో రెండే రెండు మాటలు ఓన్లీ టూ వర్డ్స్ చెప్పాలని వచ్చాను ఏమిటవి రండి ఆలల వైపు చూడండి మీ మనిషిని కావాలన్న కోరికతో నా మనస్సు కూడా అలాగే ఆ అలల్లాగే ఎగిరిగిరి పడుతుంది ఉదయ భానుడి లేత కిరణాల పచ్చదనంలో బంగారు తీగలా కనిపించే మీరు నా చిరు కోరికను మన్నిస్తే అది నా అదృష్టంగా భావిస్తాను మీ మనస్సులో ఇంత చోటు చేసుకోవాలన్న నా కోరికకు అంగీకార సూచకంగా సాయంత్రం సరిగ్గా ఐదు గంటలకు మీరు ఈ పుష్పాన్ని తలలో పెట్టుకుని నాకు కనిపించాలి లేదా ఐదు గంటల ఒక్క నిమిషానికి ఈ విజయుడి శరీరం అంటే నా డెడ్ బాడీ ఆల మీద తేలుతూ మీకు కనిపిస్తుంది ఆ తర్వాత కానీ సాయంత్రం ఐదు గంటలకు ఈ పువ్వు తలలో పెట్టుకుని మీరు నాకు కనిపించకుండా ఉండలేరు తప్పకుండా వస్తారు ఆ నమ్మకం నాకుంది దట్ ఇస్ మై థాట్ రీడింగ్ వస్తాను బాయ్ బాయ్ అరే రాజు టైం ఎంత అయింది ఐదు ఒక్క నిమిషం కాక నువ్వు విజయతో మాట్లాడి చెప్పావు ఆయన సముద్రంలో దూకేస్తావు ఎవరంత చెప్పినా వింటలే నువ్వు రాక అలాగా ఏమైందమ్మా విజయ్ నీటిలో దూకేశారండి విజయ్ నేను చంపేశాను పంతానికి పోయి ఒక రెండు ప్రాణాలు పట్టుకు పెట్టుకున్నాను విజయ్ని కాపాడండి కాపాడండి హలో ఎందుకింత నాటకం ఆడాను అమ్మ నన్ను అర్థం చేసుకోలేరా అరుణ గారు అరుణ గారు నేనొక ప్రేమ పిపాసి జీవితం అనే పెసరట్టును ఆనందం అనే ఉప్మాతో కలిపి తినాలనే కోరిక గల అల్ప సంతోషం మీ ప్రేమే నాకు ఆనందమనే ఉప్మా మీరు అవునంటే నా జీవితం స్వర్గతుల్యమవుతుంది ఆశ నిరాశలనే స్వర్గ నరకాల మధ్య ఉద్భుతప్రాయమైన జీవితాన్ని పట్టుకుని ఊగిసలాడుతున్న మందభాగ్యుణ్ణి వ్యర్థ జీవిని నేను అవునని నన్ను స్వర్గపు కంచుల్లోకి తీసుకువెడతారో కాదని నరకపు లోతుల్లోకి తోస్తారో మీ ఇష్టం అవునంటే హాయిగా పెసరట్టు ఉప్మా తింటా కాదంటే పుట్టి చెట్టి తింటా మిస్టర్ రాజు అరుణగారు మీకోసం ఆఫ్టర్ ఆల్ ఒకటి కాదు రెండు రెండు పెద్ద సైజు గులాబీలు తెచ్చాను నా ప్రేమలా ఇవి వాడిపోకుండా శాశ్వతంగా నిలిచిపోవాలని కాగిత పూలు తెచ్చాను ఈరోజు సాయంత్రం మీరు రెండు జళ్ళు వేసుకుని ఒక్కో జళ్ళలో ఒక్కో పువ్వు పెట్టుకుని నాకు కనిపిస్తే బతుకుతా లేదు సముద్రంలో దూకేస్తా నాకు ఈత కూడా రాదు సముద్రంలో పెద్ద పెద్ద చేపలు కూడా ఉంటాయిట జాగ్రత్త ఆలోచించుకోండి గుడ్ మార్నింగ్ గుడ్ ఈవినింగ్ గుడ్ నైట్ గుడ్ బై కళ్ళు తిరిగిపోతున్నాయి చెమటలు కూడా పోసేస్తున్నాయి గుండెల్లో తడొచ్చేస్తుంది అదేం సార్ అక్కడికి ఇచ్చారు ఆ కింద నుంచే దూకేస్తుగా ఎత్తు నుంచి దూకితే బలంగా ప్రేమిస్తుందని కళ్ళు తిరుగుతున్నాయనుకో అయినా పరిస్తున్నా నన్ను డిస్టర్బ్ చేయకు టైం ఎంత అయింది మీ వాచ్ ఉందిగా సార్ ఈ చెయ్యి తీశారంటే చచ్చి ఎదుర్కొంటాను నీ వాచ్ చూసి చెప్పు సరిగ్గా ఐదైంది సార్ ఐదైపోయిందా అర్జెంటుగా ఓ పావుగంట వెనక్కి తిప్పు రామలింగం ఓసారి వెళ్ళి దూకేస్తున్నానని చెప్పు ఉత్తునే బెదిరించడం కాదు నిజంగానే దూకేస్తున్నానని చెప్పు అలాగే కాళ్ళు కూడా వణుకుతున్నాయి రాజు బాబు రాజు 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 లేవరా
బాబూ రాజు రాజు ఆ రాజు ఆ విజయ్ ఎందుకింత సాహసం చేశావు రాజు సమయానికి విజయ్ గనుక వచ్చి కాపాడి ఉండకపోతే ఎంత ఘోరం జరుగుండేదో తెలుసా విజయ్ కర్ణ బిడ్డను పెంచినందుకు తండ్రి రుణం ఇలా తీర్చుకున్నావా నన్ను క్షమించు విజయ్ చిన్నతనం నుంచి నిన్ను శత్రువులా చూశానే తప్ప నీలో ఉన్న మంచితనాన్ని గుర్తించలేకపోయాను ప్రాణాలకు సైతం తెగించాను కాపాడాలంటే ఈ బతుకు నువ్వు పెట్టిన భిక్ష విజయ్ ఈ నుంచి నువ్వు స్నేహితుడివి కాదు తల్లివి తండ్రివి గురువువి దైవానివి నువ్వు శ్రీరాముడివి నేను హనుమంతుడివి రాజు అడుగులో అడుగేసి చేతిలో చెయ్యేసి ఒక్కటై చక్కగా చమ్మ చక్కలాడగా చల్లబడును గాలి తగిలిన మంచి గాలి తగిలిన ఆట పట్టించన్న ఆశ తెచ్చించన్న కొంగు ముడివేయన్న బెంగ తీర్చేయన్న చల్లగాలి వీస్తోంది మల్లగా రమ్మంది చక్కలాడినా చిలిపి తలపులెన్ని నీకు చెప్పలేక మిగిలిపోయి నలుగుతున్నా ఇంత దూరం వచ్చినా బయట పడదనా ముద్దు చెల్లించన్న హద్దు ఏర్పరచన్న నిన్న మరిపించన్న నేడు మురిపించన్న చల్లగాలి వీస్తోంది మెల్లగా రమ్మంది చల్లగాలి వీస్తోంది మెల్లగా రమ్మంది అడుగులో అడుగేసి చేతిలో చెయ్యేసి ఒక్కటై చక్కగా చమ్మ చక్కలాడగా అలా కూర్చుని నిద్రపోతున్నా లాగుతా నువ్వు మొత్తం అంతా బంగారంలా తిరిగేసి నన్ను తన్నేస్తుంటా
మా మధుని వదలలేకపోతున్నాడు. ఈ కంపెనీ కోసం ఇదే షిప్ లో తిరిగి సింగపూర్ వెళ్ళిపోతామంటున్నాడు. అంకుల్ మీరు వల్లి నాకు కనిపిస్తురా? ఎందుకు కనిపించరా? మన ఇంటికి వస్తుండమని చెప్పు. మీరు రోజు మా ఇంటికి రావాలి అంకుల్. ఓ షూర్. మా మధుకి మాట ఇవ్వడం చాలా ప్రమాదం విజయ్. మాట తప్పితే ఊరుకోడు. అవసరమైతే మీ ఇంటికి వచ్చి నిన్ను కిడ్నాప్ చేసి మరీ తీసుకెళ్తాడు. ఈ సత్య నాటి బాస్. సార్ నేను ఒడ్డునైనా ఉంటాను, ఓడ మీదైనా ఉంటాను. ఒడ్డున ఉంటే తప్పకుండా మిమ్మల్ని కలుసుకుంటాను, ఓడ మీద ఉంటే మిమ్మల్ని తలుచుకుంటాను. ఓకే బై. ఓకే బై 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 అంకుల్. విజయ్ రేపే మా ఇంటికి తప్పకుండా రావాలి. అలాగే. ఐ అబ్జెక్ట్ యువర్ ఆనర్. అబ్జెక్షన్ సస్టైన్. ప్రొసీడ్. థ్యాంక్ యూ యువర్ ఆనర్. పురేతన పడే ముద్దాయి సంఘ విద్యులకు దొంగ బంగారం నమ్ముతూ తను అరెస్టు చేయబోయిన ముగ్గురు కానిస్టేబుల్ దారుణంగా కాల్చి చంపాడని ఇతన్ని పట్టుకుని ఇన్స్పెక్టర్ రామ్ సింగ్ ఇచ్చిన బలమైన సాక్ష్యాలను బట్టి రుజువైంది కనుక ఈ ముద్దాయికి పూర్తి క్షమించవలసిందిగా కోర్టు వారిని మనవి చేసుకుంటున్నాను. ఈ కేసు తీర్పును ఈ నెల 20వ తేదీకి వాయిదా వేస్తున్నా. చలి చలిగా ఉంది, కాదు కసి కసిగా ఉంది. చలి చలిగా ఉంది, కాదు కసి. అరుణ నువ్వా? మిమ్మల్ని చూడాలనిపించింది. బయలుదేరాను. దారిలో వర్షం వచ్చింది. చల్లటి వేళ, చలి చలిగా ఉందంటే చలికాడు చెలరేగిపోతాడు సుమా. చలికాడే కనుక చెలరేగినా అందం తెలుసా? గిలి పెరిగేలా చలి తీర్చటానికి ఒక్కటే మందు, అది అది చలికాని కోగిలి. ఇరేందుకు చలి నీలి ముంగురులకు ఒక వేడి వేడి ముద్దు. కదిలే చేపల్లాంటి నీ కలువ కళ్ళకు ఘాటైన ముద్దు. కోటేరు తీరిన ఈ మూడు వరాల ముక్కుకు మరో మరువలేని ముద్దు. కదిలే మధురమైన నీ పెదవులకు మరువలేని మరో ముద్దు. కనిపించని చెలి గుండెకు సూటైన ఘాటైన కళ్ళోకి వచ్చి కలవర పెడుతున్నావా? రేపు మీ ఇంటికి వచ్చి అల్లరి పెడతాను చూడు. గండాబాబు గారు పైనన్నారండి. హలో మిస్టర్ విజయ్. హలో సార్. థ్యాంక్ యూ సార్. మీ మధు దగ్గర అటెండెన్స్ పెంచుకోవడానికి వచ్చాం సార్. నీకోసం ఎదురు చూస్తున్నాడయ్యా. ఇంకా రాలేదేమిటా అని గంగ వెళ్ళెత్తిపోతున్నాడు. కనీసం జ్యూస్ అయినా తాగదని భీష్మించు కూర్చున్నాడు. థ్యాంక్ యూ సార్. రే మధు, నీ ఫ్రెండ్ వచ్చాడు చూడు. ఇప్పుడు మాత్రం మించిపోయింది ఏముంది. అన్నట్టు విజయ్, మీరు పెందలాడే తిరిగి రండి. ఇవాళ రాత్రికి నీ డిన్నర్ ఇక్కడే. డిన్నర్? ఓకే సార్. ఓకే పదండి అంకుల్. అదే విజయ్, ఇంకా ఆలస్యం చేస్తే చీకటి పడుతుంది. వండర్ఫుల్. ఏంటి
మీ టేస్ట్ సార్ దేని గురించే చూడండి సార్ ఫర్నిచర్ ఓ బ్యూటిఫుల్ బాంబే నుంచి స్పెషల్ గా ఆర్డర్ చేసి తెప్పించానయ్యా 10 సంవత్సరాలైనా చెక్కు చెదరలేదు మరి అంకుల్ మన వచ్చేదాకా ఫర్నిచర్ ఇక్కడ ఉంటుంది తర్వాత వచ్చి మాట్లాడుకుందాం పదండి అంకుల్ పర్ఫెక్ట్ అసలు ఇంటి ప్లాన్ లోనే మజా బ్యూటిఫుల్ తిరిగి వచ్చాక రెండు రోజులు ఇంటిని గురించే మాట్లాడుకున్నాం పదండి అంకుల్ ఎక్కడికి వెళ్తున్నారు సరదాగా పిక్నిక్ వెళ్తున్నాం మరి నన్ను తీసుకెళ్ళరా నిన్న మాతోనా ఒక కాడపిల్ల మాతో ఒంటరిగా వస్తే నలుగురు నాలుగు విధాలుగా అనుకుంటారు మీరేమంటారు సార్ నాన్ సెన్స్ ఈ రోజుల్లో అలా అనుకునేది ఎవరయ్యా అందరు కలిసే వెళ్ళండి అలాగే డాడీ సార్ మీరు చాలా ఫార్వర్డ్ సార్ ఇది అరుణ మాకు చెయ్యందరి దూరంలో నువ్వు రావాలి సుమా రే ఫ్రెండ్ చలో సార్ మీరు చాలా మంచివారు సార్ చాలా చాలా మంచివారు సార్ ఏదైనా మాట్లాడండి నిండు నూరేళ్ళు నీ మాటలు వింటూ గడపాలని ఆశ అయితే ఆలస్యం ఎందుకు ఆ ఆశ తీరేందుకు వెంటనే ముహూర్తం పెట్టిస్తే సరిపోతుందిగా అబ్బా మేము మగపిల్లి వాళ్ళం ఆ ప్రపోజల్ ఏదో ఆడపిల్లి వాళ్ళ దగ్గర నుంచి రావాలి సరే బాబు మా నాన్నగారిని మీ బాబాయ్ గారి దగ్గర పంపిస్తాం ఓకే అరుణ అనే మంచి అమ్మాయికి విజయ్ అనే కుంటి కుర్రోడికి పెళ్లి చేస్తాం ఆ మర్నాడే హనీమూన్ షిప్ లో ప్రారంభం అవుతుంది అలా తిరుగుతామని మీరు సెటిల్ అయిపోయారంటి మీరు మీరు మాట్లాడుకుంటే మరి నేను ఎందుకు నువ్వు ఇలాంటి విషయాలు మాట్లాడటానికి ఇంకా కొన్నాళ్ళు లాగలరా బాబు ఏమక్కర్లేదు నేను రోజు మా క్లాస్ అమ్మాయి రాజుతో ఈ విషయాలే మాట్లాడుకుంటున్నాను ఏ విషయాలు అదే షిప్పుల గురించి అదిగా మీరు మాట్లాడుకున్నది అవునవును అవునవును కొట్టుకుని బాబు మన అలా ఆడుకుందామా ఆట మీరు నన్ను పట్టుకోలేరు ఛాలెంజ్ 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 అనే మాట వినిపిస్తే ఊరుకోలేను నేను విజయ్ పద గడిపే వరదు చూద్దాం పద దూర దూర జా బిల్లిరా ఇది దొరికితేనే పండుగ రజా పిల్లిరా ఇది దొరికితేనే పండుగ దొర దొర జా బిల్లిరా ఇది దొరికితేనే పండుగ లేవు చుక్కమ్మో కళ్ళకు కట్టిన గంతలు చూపులాపలేవు చుక్కమ్మో కళ్ళకు కట్టిన గంతలు సోకు ఆ సొగసు ఆ సోకు ఎంచలేను పుల్లెమ్మో ఎందుకులే కుప్పి గంతులు ఇది దొరికితేనే పండుగ
మత్తులు చూడాలా వెదికి వెదికి నే పట్టాలా అలవైతే ఆదుకోవాలా అదే మల్లె పూల జాతరై పోవాలా దోర దోర జా బిల్లిరా ఇది దొరికితేనే పండగ ఇది దొరికితేనే పండగ మధు ఎక్కడ అవును మధు బంటి మధు బంటి మధు బంటి మధు బంటి మధు బంటి మధు బంటి మధు మధు బంటి మధు కనిపించలేదు అవును సార్ తనతో ఆడమని మారాన్ చేశాడు తాను దక్కుతారని తన్ను వెతికి పట్టుకోమని అన్నాడు రెండు మూడు సార్లు కనిపించాడు ఆ తరువాత ఆ తర్వాత చుట్టుపక్కలంతా వెతికి చూసా ఒక చోట ఏమైందమ్మా ఏమైంది సముద్ర పొడ్డున గిటార్ కనిపించింది మధు దాడ కనిపించలేదు అంటే మధు గాడ్ మై గాడ్ ఐ కాంట్ బిలీవ్ ఇట్ విజయ్ విజయ్ మధు పుట్టిన క్షణాన్ని వాడికి తల్లి దూరం అయిపోయిందయ్యా అప్పటి నుంచి వాడిని నా గుండెల మీద వేసి పెంచాను ఇప్పుడు ఇప్పుడు వాడు నా నో నో డాడీ నా మధు నాకు కావాలి నా మధు నేను చూడాలి ఐ వాంట్ హిస్ బ్యాక్ డాడీ ఐ వాంట్ హిస్ బ్యాక్ ఏంటి బాబు అలా ఉన్నావు మధు నా కళ్ళ ముందు కథలు ఆడుతున్నాడు బాబాయ్ అతను సముద్రాన్ని కప్పగించడానికేమో నేనే తీసుకువెళ్ళాను అరుణ వద్దని చెప్తున్నా మీరు కూడా తీసుకువెళ్ళారు బాబాయ్ పాపం జడ్జి గారు చాలా మంచి మనిషి విజయ్ ఆయనకు రావాల్సిన కష్టం కాదు ఆయన కళ్ళల్లోకి చూడలేకపోతున్నాను బాబాయ్ నేనేదో తప్పు చేశానన్న బాధ నరో నరాన్ని దహించి వేస్తున్నాను బాబాయ్ కనీసం బిడ్డ శవాన్నైనా ఆ తండ్రి చూసుకునేటట్టు చేయలేకపోయానన్న బాధకు తట్టుకోలేకపోతున్నాను బాబాయ్ తట్టుకోలే విజయబాబు గారు మా అయ్యగారు మన ఎమ్మటో రమ్మని చెప్పమన్నారండి పదా శేఖర్ గారు ఎందుకు కబురు చేశారు మీ ఆరోగ్యం ఎలా ఉంది ఏముండి ప్రాణం నన్ను వదిలిపోనంటోంది విజయ్ విజయ్ తెల్లవారు చూసేసరికి వరండాలో ఈ పూలకుండి కనిపించింది దానికి కట్టిన కాగితాన్ని చూస్తుంటే భయం వేస్తుంది విజయ్ దాని అర్థం ఏంటో తెలియకుండా ఉంది నిన్న బాబు తప్పిపోవటానికి ఈ పూలకుండీకి ఏదన్నా సంబంధం ఉందేమన్న అనుమానం దీన్ని బట్టి చూస్తే మధు ఇంకా బ్రతికే ఉన్నాడేమన్న ఆశ నన్ను విడిచిపెట్టడం పూలకుండీలో ఫిలిమిరీలు ఉందేంటి రాజు రెడీ రెడీ విజయ్ ఓకే స్టార్ట్ చెయ్యి వీరయ్యా లైట్స్ ఆఫ్ చెయ్యి విజయ్
राजशेखर संघ विद्रोह दंग बंगारा अम्मा नेरा शिक्षा सुरेश प्रस्तुत नी को ना इंटे उ जनवरी 20वीं तेदीन నువ్వు నా బిడ్డకు ఏ శిక్ష విధిస్తే నేను ఇక్కడ నీ బిడ్డకు అదే శిక్ష విధిస్తా. నా బిడ్డను ఉరితీస్తే నీ బిడ్డను ఉరితీస్తా. నా బిడ్డను వదిలేస్తే నీ బిడ్డను వదిలేస్తా. ఈ విషయం పోలీసులకు తెలియజేసేంత వెర్రివాడవు కావని మా నమ్మకం. అదే జరిగితే 20వ తేదీ లోపలే నీ కొడుకు శరీరంలోని భాగాలు ఒక్కొక్కటి చొప్పున నీకు అందుతాయి. బాబు అయితే బాబును బంధించింది ఆ దుర్మార్గుడన్నమాట. విజయ్, ఆ కోపంతో నా బాబుని వాళ్ళు ఇంకా ఎన్ని చిత్రహింసలు పెడతారో ఏం చేస్తారు? ఆ సురేష్ అన్న వాడిని వదిలేయండి, తమ్ముడు తిరిగి వస్తాడు. లేదమ్మా, ఆత్మను చంపుకు నేను ఆ పని చేయలేను. స్వార్థంతో నా బిడ్డ కోసం పవిత్రమైన నా వృత్తికి న్యాయస్థానానికి అన్యాయం చేయలేను. ఆ రాస్కిల్ బాబును దాచిన స్థలమైనా తెలిస్తే ప్రయత్నించి విడిపించచ్చు సార్. వాళ్ళు ఉండేది ఏ ఊళ్ళో తెలుసా మీకు? రాజు, మళ్ళీ ఇంకోసారి ప్రొజెక్ట్ చేయి. ఎస్ విజయ్. మధు వెనక గోడ మీద ఒక నల్లటి మచ్చ అస్పష్టంగా కనిపిస్తుంది, చూడండి సార్. అవును బాసు, ఆ ఊరెడితే ఆ పెయింటర్ ద్వారా కొంత ఆచూకీ లాగచ్చు. అంతేకాదు రాజు, ఎందుకో వాళ్ళు మధుని కొచ్చిన్లోనే బంధించి ఉంటారని నాకు అనుమానంగా ఉంది. నా అంచనా ఎప్పుడు తప్పు కాదు. కమాన్ నాన్నగారు. మధు సార్ తెలిసింది సార్. అలాగా? అవును సార్. ఎక్కడ రాజు? ఆ దుర్మార్గులు మధుని కొచ్చిన్లో బంధించి ఉంటారంటానికి తగిన ఆధారాలు దొరికినాయి సార్. అవును అరుణ, ఫిల్మ్ లో మధు వెనకాల నల్లటి మచ్చ కనపడింది, అదే ఒక ఖరీదైన పెయింట్. అదే అదే మధు ఉనికి తెలుసుకోవడానికి ఉపయోగపడింది సార్. దాని మీద పెయింటర్ పేరు ఊరు రాసింది సార్. నేను పెడతాను, మధుని నుంచి మీకు అప్పగిస్తాను. నేను వస్తాను. వద్దరునా, నాన్నగారిని జాగ్రత్తగా చూసుకో. విజయ్ వెంట నేను పెడతాను. హనుమంతుల్లాగా నా కళ్ళ ముందు పసివాణ్ణి మాయం చేసి నన్నే ఛాలెంజ్ చేశారు సార్ ఆ దుర్మార్గుడు. ఈ పరిధిలో గెలిచి మీ బిడ్డను మీకు అప్పగించడం నా బాధ్యత. దట్స్ మై రెస్పాన్సిబిలిటీ. వస్తాం సార్. డ్యూటీ విజయ్, కొచ్చిలో వెళ్తున్నావు? అవును బాబా. ఆ ముఠా వాళ్లే మధురు బంధించి ఆ ఊళ్ళోనే ఉంచారని తెలుసుకున్నాను. వాళ్ళ ఆటలు కట్టించి మధురు తీసుకొచ్చి శేఖరం గారికి అప్పగించే వరకు నాకు మనశ్శాంతి లేదు. వెళ్ళు విజయ్, ఆ ఊరే నువ్వెప్పుడే మాట అంటావని ఎదురు చూస్తున్నావయ్యా. ఏమిటి బాబా నువ్వు అనేది? మీ అమ్మగారు నాన్నగారు రైలు ప్రమాదంలో చచ్చిపోయారని నేను నీతో ఇన్నాళ్ళు చెప్పింది. అబద్ధం విజయ్. బాబాయ్. అవును విజయ్, వాళ్ళు చచ్చిపోలే, దారుణంగా చంపబడ్డారు, ఘోరంగా హత్య చేయబడ్డారు. మీ కుటుంబం యావత్తు ఓ రాక్షసుడి చేతుల్లో గిలగిల్లాడుతూ తప్పదు. బాబాయ్. ఉంచుకుంటేనే గుండె నీరైపోయి ఆ దారుణ సంఘటన జరిగింది ఎక్కడో కాదు బాబు, ఇప్పుడు నువ్వు వెళుతున్న ఊళ్ళోనే. కొచ్చిన్లో నాన్నగారు గవర్నమెంట్ డాక్టర్ కావడం చేత ట్రాన్స్ఫర్ అయి కొచ్చిన్ చేరుకున్నాను. అక్కడే మీ అన్నయ్యకు ఇన్స్పెక్టర్ ఉద్యోగం దొరికింది. దేవత లాంటి అమ్మగారు, మూసబోసిన మంచితనం లాంటి అయ్యగారు, దీపాల లాంటి ముగ్గురు బిడ్డలతో ఇల్లు కడకడలాడుతూ ఉండేది. ఏమిటమ్మా, నీ పెళ్లి శుభలేఖలు నువ్వే రాస్తున్నావా? అవునా. సుభద్ర, లక్ష్మీ అతి ముఖ్యమైన పనిలో ఉంది, కదిలితే ప్రమాదంగాని కాఫీ ఇక్కడికే తీసుకురా. పొద్దు నుంచి అందరు ఇలాగే ఏడిపిస్తున్నారు నన్ను. ఎప్పుడు ఏ స్నేహితురాలికి ఉత్తరం కూడా రాసి ఎరగదు, దీనికి ఇంత ఓపిక ఎలా వచ్చిందో. మనకంటే లక్ష్మి చాలా అడ్వాన్స్ గా ఉంది సుభద్ర, మనం ఇంకా చుట్టాల లిస్టే తయారు చేయలేదు. లక్ష్మి అప్పుడే తన పెళ్లి శుభలేఖలు పోస్ట్ కూడా చేయబోతోంది. ఫోన్ నానా, ఇలా ఏడిపించారంటే నేను పెళ్లి చేసుకోను. డాక్టర్ గారు వచ్చావా? గోపాలం ఏరా రాము, నా కాంపౌండర్ టైం అంతా నిన్ను మోయటానికే సరిపోతుంది.
हलो एवरु अजय एम बाबू मध्यान भोजना को रे अला सायंकालं पेंद्राडी वच्चि अबाई एदो अर्जेंट पनि वच्चिंदट कास्त आलस्यंगा वस्तान्नाडु लक्ष्मी अन्नय वच्चाक नीकु हेल्प चेस्तान्नल्ले असल विषय नीकु सहायं चेद्दामनि कादु त्वर नी पेल्लैपोते तनु ओक इंटिवाडिनि अवुदामन्न स्वार्थं वस्तानु डाडी टाटा चेप्पु मिस्टर आटे चूड़ी सर इंदो ब्रदर डेड बॉडी अदे चूड़ी दिंपे इपड़े उठा नन्नु तप्पिंचुकोनि पारिपोले मर्यादगा लुंगिपो పిన్నమగారు అల్లుడి పేరు మర్చిపోయానండి ఆ రాయ్ ప్రీ భానుమూర్తి అబ్బాయి చిన్నట్లున్నాడండి డాక్టర్ గారు నారా నేనే అరే ఏంటి రక్తం చాలా కారిపోతుంది రండి గోపారావు గోపారావు ఇక్కడ లోపల తీసురా అమ్మా డాడీ ఏరి ఎవరో పేషెంట్ వచ్చారమ్మా లోపల ఉన్నారు మా అబ్బాయి అజయ్ది పోలీస్ ఇన్స్పెక్టర్ గా ఈ ఊళ్ళోనే పని చేస్తున్నాడు డాడీ ఒక్కసారి ఇలాగండి గోపాలం నువ్వు బ్యాండేజ్ కట్టు ఏమిటమ్మా మా పెదనాన్నగారి వియ్యంకుడి తమ్ముడు కొడుకు పేరు అడిగిరమ్మంది అమ్మీ అమ్మ అది కాదన్నా ఈ పేపర్ చూడండి अजय चलो सर जेम्स अने दंगन पटा स्पेषल ड्यूटी अतन तो जगनलाट कत्पोट वाल मरण दुर्वारत नेवा दुरद सर मन अजय चंपी आ रक्त कड़कोटा सुभद्रा दुर्मार दे
దేవుడి దయ వల్ల నిన్ను కాపాడగలిగాను. ఒకే రోజున మీ అమ్మగారిని నాన్నగారిని అన్నగారిని అక్కగారిని పట్టణ పెట్టుకున్న ఆ కిరాతకుడు ఇప్పటికీ ఆ ఊళ్ళోనే ఉండి ఉంటాడని నా అనుమానం. వెళ్ళు విజయ్, ఆ ఊరెళ్ళు. ఆ దౌర్భాగ్యుడి రక్తంతో పెద్దలకు తప్పణం చేయి. ఆ క్షణాన గాని వాళ్ళ ఆత్మల శాంతి. మా కుటుంబాన్ని సర్వనాశనం చేసిన రాక్షసుడు ఆ ఊళ్ళోనే కాదు, ఈ భూమి ఆకాశాల మధ్య ఎక్కడున్నా సరే వాణ్ణి నరికి ముక్కలు చేయండి. నా పేరు విజయ్ గారు. నీతికి అవినీతికి జరిగే ఈ పోరాటంలో గెలుపు నాది. ఎవరు ఉంటం లేదేమో, అయినా అట్టెళ్ళి చూద్దాం. ఎవరైనా వాచ్మెన్ ఉంటాడే. బాసు, పిలుస్తోంది బాసు. నన్నే అనుకుంటాను. రేయ్, స్పీడు తగ్గించరా. తెలియని ఊరు, జాగ్రత్తగా ఉండాలి. పిచ్చి వేషాలు వేస్తే పచ్చడి చేస్తారు. పర్వాలేదులే బాసు, ఇక్కడ మన భాష కాదు కదా, తిట్టినా అర్థం కాదు. ఫిగర్ బాగుంది కదా అని. గురుర్ బ్రాందీ, గురుర్ విస్కీ, గురుర్ రమ్ము జిన్నేశ్వర, గురు సార గుడాంబ తస్మై శ్రీ ధీరే నమః. మన పాతింటికి ఎవరో వచ్చారు నాన్నా, దొంగలే ఉన్నది భయమేస్తున్నా. దొంగల దొంగలే, ఆగు. ఇప్పుడు పద దొంగలే కాదు, కూనీ కూరలైనా సరే వాళ్ళ డోచి డోకని డమ్మ. అంటే డొక్క చేసి డోలు కట్టి డమ్మడం మాయిస్తా. అమ్మో బొద్దు బాసు, వీడెవడో మాంత్రికుడులా ఉన్నాడు, పైగా తంతా అని బోర్డు కూడా పెట్టుకున్నాడు. ఎందా నింగలకి ఎంత వేండేది? ఆ పక్కిల్ ఎవరిదండి? ఏమిటి, మీరు తెలుగు వాళ్ళ? మరి చెప్పవేమయ్యా. ఏమిటి, మీరు తెలుగు వాళ్ళేనా? మరి బోర్డు అదా, దానికో స్టోరీ ఉందిలే. నా చిన్నతనంలో నాకు మ్యాజిక్ కన్నా మ్యూజిక్ కన్నా గొప్ప మోదుగా ఉండేది. ఓసారి ఓ మలయాళీ మాంత్రికుడు వచ్చాడు మా ఊరు. నేను అతని వెంటబడి ఈ ఊరు వచ్చా. అతని దగ్గర విద్య నేర్చుకున్నాను, ఇదిగో ఈ బోర్డు పెట్టాను. సరే, ఏదో బలహీన క్షణంలో మలయాళి పేరుడితో ఏదో కృష్ణకృష్ణ అదే కమిట్ అయిపోయాను. దాన్ని నేను కట్టుకోకపోతే నన్ను కట్టేస్తామన్నారు వాళ్ళ అమ్మ వాళ్ళ బాబు. అంచేత దాన్ని కట్టుకున్నాను, దీనికి అన్నాను. ఇది నా స్టోరీ. స్టోరీ బాగానే ఉంది, ఏదన్నా వారపత్రికి పంపచ్చు. కానీ పేరేమిటండి మరి తంతా అని? నా పేరు తంగిరాల తాతారావు బాబు. ఈ దేశం వాళ్ళంత పొడుగు పేరు పలకలేరని తంతా అన్నాను. అది నా స్టోరీ. మరి మీ స్టోరీ? మాది సీరియల్ స్టోరీలండి. ఆ ఇంట్లో ఎవరైనా ఉంటున్నారండి? లేదు నాయన, అది మా ఇల్లే. రండి, ఆ స్టోరీ చెప్తాను. పాతికేళ్ల క్రితం ఓ డాక్టర్ గారు ఉండేవాడు ఆ ఇంట్లో వాళ్ళ ఫ్యామిలీతో సహా. మహానుభావుడు. ఓ రోజు దారుణం జరిగిపోయింది, ఆ కుటుంబం అంతా చచ్చిపోయారు. అప్పటి నుంచి వాళ్లే దెయ్యాలయ్యి ఆ ఇంట్లో తిరుగుతున్నారని వెధవ ప్రచారం మొదలైంది. పాతికేళ్లుగా ఆ ఇంట్లో అద్దెకున్న నాథుడు లేడు, అమ్ముదామంటే పావలాకైనా కొనే వీరుడు లేడు. అది దాని స్టోరీ. మీకెందుకు ఆ స్టోరీ? ఆ ఇల్లు నాకు అద్దెకిస్తారండి. అయ్యో, ఎందుకు ఇవ్వన్నాయినా? ఓ జత బట్టలు పెట్టి మరీ ఇస్తాను. ఈ ఊరు జనం వెర్రి కాకపోతే, నేను మాంత్రికుని కదా, నా ఇంట్లో దెయ్యాలు భూతాలు ఉంటాయో చెప్పు. అద్దె నీ ఇష్టం వచ్చినంత ఇండు ఇప్పుడే తాళా తీసుకొస్తా. ఇంట్లో ఉండాలంటే కాస్త భయంగా ఉంది బాసు. నో, వి మస్ట్ స్టే హియర్. ఇక్కడే ఉండాలి. పద. దీపాలు కూడా వెలగట్లేదు బాసు. డిస్కనెక్ట్ చేశారేమో.
ఎవరు ఉండకి చాలా రోజులైంది కదా. దీపాలు లేని ఇంట ఉంటే మన దీపాలు ఆరిపోతాయేమో బాసు. దీపాలు వెలిగినా వెలగకపోయినా కప్పు విరిగి మీద పడ్డా మనం ఇంట్లోనే ఉంటాం. దట్స్ ఆల్. నూరు మెరిపా ఉంటే నాలుగు చీరేస్తాను. ఏమైందిరా? నీకు దండం పెడతాను బాసు. ఈ ఇంట్లో నేను ఉండలేను. ఈ ఇంట్లో దెయ్యాలతో కలిసి నేను కాపురం చేయలేను. మాకు పడదు. దెయ్యం లేదు, భూతం లేదు. నన్ను పడుకో. నా వల్ల కాదు బాసు. బతికుంటే ఏ బస్ స్టాండ్ లోనో బఠానీ లమ్ముకులైనా బతకచ్చు. ఈ దెయ్యాల బాట పడి దిక్కుమారిని చావు చావలేను బాసు. ఏ హోటల్ లోనో రూమ్ తీసుకుని ఉందాం. ఏమైనా సరే నేను ఇల్లు వదిలిరాను. ఇక్కడి నుంచే అన్వేషణ ప్రారంభమవుతుంది. అన్వేషణ ప్రారంభించే లోపల దెయ్యాలు మన ఆవకాయ బద్దల్లా నంచుకు తినేస్తాయి. నువ్వుంటే ఉండు, నా వల్ల కాదు. వస్తా. ఎక్కడికి వెళ్తావురా? ఆ తంత గారింటికి వెళ్ళి పడుకుంటా. సరిదిగో ఈ దిండాన్ని తీసుకెళ్ళు. థ్యాంక్ యూ. గుడ్ నైట్. గుడ్ నైట్. ఆ ఇంటో ఏమిటి వెతుకుతున్నారు మీరు? చిటక్ పటక్ చిట్ పట్ పటక్ చిటక్ పట్ చిట్ పటా పట్ చిటా చిట్ పట్ పట్ పట్. వెనకటికి నాలాంటి వాడే ఎవడో కాలుతున్న పెనం మించి తప్పించుకుందామని మండే మండే పొయ్యిలో పడ్డాట. అక్కడేమో దెయ్యాల గోళ, ఇక్కడేమో దిక్కుమాలిన మంత్రాల గోళ. నీకేం కావాలయ్యా? ఏమీ వద్దు కానివ్వండి. ఇప్పుడు మీరింత కష్టపడి ఆ ఎలకను వెతికి పట్టుకుని మంత్రాలు చదివి మరీ పంపాల్సిన అవసరం ఏమిటి తంతా గారు? దానికి ఓ స్టోరీ ఉంది. షార్ట్ స్టోరీనా సీరియల్లా? షార్ట్. అయితే చెప్పండి. మంత్రాలు రోజుకోసారి మననం చేసుకోకపోతే అవి పారవు. నా దగ్గరక జనం అట్టేరారు. అంచేతే కుక్కల మీద, పిల్లుల మీద, ఎలకల మీద, చివరికి చీమల మీద కూడా ప్రయోగిస్తూ ఉంటా. అది స్టోరీ. అలాగా అయితే వస్తా. ఈసారి పిల్లుని చూసుకోండి. ఆగు. ఎందుకు వచ్చావు? ఎక్కడికి ఎడుతున్నావు? ఆ ఇంట్లో భయమేసి మీ ఇంట్లో పడుకుందామని వచ్చాను. మీ స్టోరీ విన్నాక నన్ను కూడా చిట్ చిట్ పట్ పట్ మంటారేమో అని భయం వేసింది. రైల్వే స్టేషన్కి వెళ్ళి కూలీల మధ్య పడుకుందామని పోతున్నా. పిచ్చివాడ, తంత్రవేత్త తంత్రగారింట్లో నీకు భయం ఎందుకయ్యా? బయట పచ్చగడ్డిలో విశ్రాంతిగా సుఖంగా పడుకో. పచ్చగడ్డిలోనా? ఏ గేదో వచ్చి నన్ను కూడా పచ్చగడ్డి అనుకుని మేసేస్తే? వద్దండి, ఆ మూల పడుకుంటాను. నో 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 నో. పెళ్లి గాని ఆడపిల్ల ఉన్న ఇంట్లోకి మగ చీమ కూడా పాకడానికి వీల్లేదు. అదొక స్టోరీ. నేనేం చెయ్యను. అయినా సరే బయట గడ్డిలోనే పడుకో. చిటక్ పడక్ చిట్ పట్ పట్. What is the price of this painting? 2000. Will you send it to my house? With pleasure. Okay. Oh, sorry. I'm sorry. That's all right. Hello? Can I meet Mr. Aziz? Aziz? Yeah. He's my brother. He left for Paris last month. Left for Paris? Paris will never. How many? మీకు ఆయన కావాలా, ఆయన వేసిన పెయింటింగ్స్ కావాలా? ఈ పెయింటింగ్ మీ అన్నగారు వేసిందేనా? గుర్తించగలరా? ఆయన హియర్ ఇస్ ది సిగ్నేచర్. ఆయన ఎవరికి అమ్మారో చెప్పగలరా? చూసి సార్, ఈ పెయింటింగ్స్ గురించి విషయం నాకు అంతగా తెలియదు. ఆయన ఇంజనీరింగ్ స్టూడెంట్. ఏదో ఆయన ఆబ్సెన్స్ లో ఈ షాప్ చూస్తూ ఉండమంటే ఉంటున్నానే తప్ప ఈ పెయింటింగ్స్ గురించిన ఇన్ఫర్మేషన్ నాకేం తెలియదు. అయితే మీరు ఆర్ట్ లవర్ అన్నమాట? నాకు పెయింటింగ్స్ అంటే చాలా ఇష్టం. వాటిని లైక్ చేసే వాళ్ళని చూస్తే కూడా నాకు చాలా ఇష్టం. ఐ సీ. అవును, ఈ పెయింటింగ్ గురించి ఎందుకు అడుగుతున్నారు? పనుండి. ఏమిటి ఆ పని? నాతో చెప్పకూడదా? చూడండి, ఇది మీకు శుద్ధ అవసరం. మిస్టర్, ఈ పెయింటింగ్ వివరాలు ఏమైనా తెలిస్తే తెలియపరచండి. దిస్ ఇస్ మై అడ్రస్ అండ్ విజిటింగ్ కార్డ్. ఓకే ఓకే. థ్యాంక్ యూ. విల్ మీట్ అగైన్. షూర్. అయితే మీరు ఎక్కడ ఉంటున్నారు? నేనా? ఈ ఊళ్ళోనే. గుడ్ జోక్. ఈ ఊళ్ళోనే ఎక్కడా అని? రోడ్డు మీద కాదు, ఇంట్లోనే ఉంటున్నాను. బాయ్ బాయ్.
Sir. Ask him to come in. Yes, sir. Good morning, sir. Morning. Meeru. Mee vaddinichi oka information kavalsi vachanu, sir. Please take your seat. Thank you, sir. James ane oka old convict ni gurinchi naaku konni vivaralu kavalu, sir. James ni gurinchina vivarala? What for? Adi naaku chaala avasaram. Please. We can't apply. I'm sorry. Velli randi. Sir. Aa durmargudu naa kutumbanni oke rojuna sarvanashanam chesadu, sir. Aithe meeru Dr. Rangarao gar abbainandi. I see. కూర్చోండి. ఏ 405 ఆ జేమ్స్ తాలూకు ఫైల్స్ తీసుకురా. ఇన్నాళ్ళు మీరు ఎక్కడ ఉన్నారు? విశాఖపట్నంలో సార్. ఈ మధ్య ఈ విషయం నాకు తెలిసింది. జేమ్స్ ఆచూకీ తీసుకోవడం కోసం వచ్చాను. మీ పేరు? విజయ్. మిస్టర్ విజయ్, సీదఫన్, అన్ని సక్రమంగా జరిగి ఉంటే నేను మీకు భావన కావాల్సిన వాడిని. సార్. అవును విజయ్, మీ అన్న అజయ్ నేను ఎస్ఐలుగా పనిచేస్తుండేవాళ్ళం. మీ అన్నయ్య ఈ సంబంధాన్ని కుదిర్చాడు. అన్ఫార్చునేట్లీ పెళ్లి ఇంకో 10 రోజులు ఉందనగా ఆ దుర్ఘటన జరిగిపోయింది. సార్. ఆ వెల్ విజయ్, ఆ జేమ్స్ 12 ఏళ్ల క్రితం పోలీస్ ఫైరింగ్స్ లో చచ్చిపోయాడు. సార్, నేను ఈ ఫైల్ తీసుకెళ్ళొచ్చా? అది కుదరదు విజయ్, ఒక ఫోటోస్టాట్ కాపీ తీసి పంపిస్తాను. థ్యాంక్ యూ సార్. విజయ్, ఇప్పుడు మీరు ఎక్కడ ఉంటున్నారు? ఒకప్పుడు మీరు ఏ ఇంట్లో అల్లుడికి అడుగు పెట్టా నిర్ణయమైందో ఆ ఇంట్లోనే ఉంటున్నాను. వస్తాను సార్. She needs blood immediately. Her group is A. We don't have it. What? Ami group raktam mi daggara leda. Poni, na raktam parichinchandi. Mr. Vijay, you have saved her life. Doctor, that is anybody's duty. ఆపదలో ఉన్న వాళ్ళని ఆదుకోవడం మానవ ధర్మం. ఒకప్పుడు ఆమె కూడా తన రక్తాన్ని బిడ్డకు పంచి ఇచ్చిన తల్లి అయి ఉంటుంది. దాదు, దాదు, అమ్మో, దెయ్యం, ఆర దెయ్యం. నేనేం దెయ్యాన్ని కాదు, సుగుణని. నువ్వా? ఆరు బయట మనం ఇలా మాట్లాడుకోవడం బాగుండదు. లోపలికి రా. లోపలికా? అమ్మో, నేను రాను. మీ నాన్న నన్ను కూడా చిటక్ పడక్ మని ఎలకం చేసేస్తాడు. ఆ భయమే అక్కర్లేదు. మా నాన్న నిద్రపోతున్నాడు, లేపడానికి ఏనుగులు చేత తక్కించాల్సిందే. అయితే పద రా. ఏర్పాట్లేవో బాగానే చేశావే. ఈ ఇంటి మొత్తం మీద కుర్రాళ్ళకు నచ్చే గది ఇదే. అయితే కూర్చోండి. నిన్ను మొదటి చూపులోనే ప్రేమించాను. నేను ప్రేమ అనే పుట్టు తింటూ బతికే ప్రేమైక జీవి. ప్రేమకు నేనే వారసుని. నా ప్రేమ తాజా హల్వా లాంటిది, బందరు లడ్డూ లాంటిది. నీ పాదాను దాసుడు, నాకు ప్రేమ భిక్ష పెట్టమని ప్రేమగా ప్రార్థిస్తున్నాను. ప్రియే, చరుసీ లేదు. బాగుండలేదు బాడు, ఇంతకే బాగా మాట్లాడారు. దగ్గరకు వచ్చాక ఇంకా దూరం ఎందుకు రాగమయ్యి? రా. షాక్ కొట్టినట్టు వచ్చాయి ఏమిటి సుబ్బులసుందరి? ముట్టుకుంటావేంటమ్మా మరి? ముట్టుకోవడానికి వీలు లేకపోతే నన్ను పడగదికి ఎందుకు తేవటం? ఇది నా గది కనుక నువ్వు అట్లా దూరంగా కూర్చొని మాట్లాడితే నేనెంత గావించాను. నేనేమన్నా స్పీకర్నా హరిదాసునా? మాట్లాడి మాట్లాడి నిన్ను ఆనందింపజేయడానికి. రాజు, నాకు దేశం మొత్తం చూడాలనుంది, కానీ మా నాన్న ఊరు దాటి పంపడు. సరే,
చాలా చూశాను శివనా నన్ను పెళ్లి చేసుకుంటే మన హనీమూన్ కి బోర్డుకి ఇండియా మొత్తం రౌండ్ చేద్దాం నేను చూడని ఊరు లేదనుకో ఢిల్లీ వెళ్ళి చార్మినార్ చూశా ఆగ్రాలో ఆంజనేయుని చూశాను హైదరాబాద్ లో తాజ్ మహల్ ని కాశ్మీర్ లో మూడు వైపులా ఉన్న సముద్రాన్ని చూశాను కన్యాకుమారిలో తెల్ల కాకులను చూశాను తిరుపతిలో సాంబశివుణ్ణి మైసూరులో వెంకటేశ్వర స్వామిని చూశాను నిద్రసుందరి నిద్రసుందరి జ్వాలపాటానికే నన్ను పిలిచావు క్రితం జన్మలో కుంభకర్ణుడి కూతురై ఉంటుంది కుంభకర్ణే అవును ఇక్కడే ఎప్పుడొచ్చావని అడగండి ఇందాకే వచ్చాను ఎందుకు వచ్చావని అడగండి తమ్ముడి విషయంలో నాన్నగారు పడుతున్న బాధ చూడలేకొచ్చాను ఇల్లెలా తెలిసిందని అడగండి రోడ్డు మీద రాజు కనిపించి నన్ను ఇక్కడ తీసుకొచ్చాడు రాజు ఏడి అని అడగండి రోజు హోటల్లో ఫోన్ చేస్తున్నావని చెప్తే ఇవాళ నుంచి నేనే వంట చేస్తానని సామాన్ల కోసం రాజును పంపించారు నువ్వు ఇక్కడికి రావడం అంత మంచి పని కాదు ఇది కత్తులు బోల్లాంటి స్థలం అనిపిస్తుంది తప్పిపోయింది నా తమ్ముడి విజయ్ ఆ మాత్రం ఆతృత నాకుండదా అరుణ ఈ విషయంలో ఆతృత అనర్థానికే దారితీస్తుంది మధుని తెచ్చి మీకు అప్పగించడం నా బాధ్యత గడువు లోపల మధు మీ కళ ముందు ఉంటాడు ఇక్కడి నుంచి వెళ్ళు మీరు లక్ష్య చెప్పండి విజయ్ తమ్ముని వెంటబెట్టు దాన్ని నేను వెళ్ళను ఇదిగో నువ్వు ఎలా వెళ్ళవో నేను చూస్తాను రైల్లో సీటు కనుక దొరకకపోతే బ్రేక్ మ్యాన్ అయినా సరే పడేసి పంపిస్తాను అది మీ వల్ల కాదు వదలండి నా చెయ్యందుకు మీరు నడిపించాలని కోరుకున్నాను కానీ ఇలా ఈడ్చుకు పోవాలని కాదు వదలమంటుంటే పెద్ద నాకే బలం ఉంది కదా అని గొప్ప కార్లు బియ్య బొత్తలాగా ఎత్తుకుంటేస్తారా నడు విరిగింది తెలుసా తేడా పోయింది అవును ఈ కార్ ఎవరిది నాకు తెలిసిన పోలీస్ ఆఫీసర్ గారిది మర్యాద ఇంటికి తిప్పి తీసుకెళ్తారా లేదా మనకెప్పుడు ముందు చూపి వెనక్కి మళ్ళడం అలవాటు లేదు సరే అయితే మీరు ముండైతే నేను జగముండిని నన్ను మీరు స్టేషన్ కి ఎలా తిప్పి తీసుకెళ్తారో నేను చూస్తాను పట్టుకో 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 పట్టు చీరా పట్టుకో గుట్టుగా పట్టుకో చుట్టుకో నీలాల నీ మబ్బు చీరా పట్టుకో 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 పట్టు చీరా పట్టుకో గుట్టుగా కట్టుకో చుట్టుకో నీలాల నీ మబ్బు చీరా సిగ్గులేదా ఎగులేదా చీరలేని చిన్నదానా ఎందుకు పట్టుకో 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 పట్టు చీరా పట్టుకో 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 పట్టు చీరా ప్రేమ నీకు పెరిగిపోయే పెళ్లి నాకు జరగదాయే అట్టాగే అట్టాగే అంటుంటే ఇట్టాగే ఉంటుంటే ఆశలని అడుగంటును తొందరపడవే చూద్దాంలే పట్టుకో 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 పట్టు చీర Thank you.
లాంటి నిన్ను చూశా ఉరుముతున్నా వన్న చూశా చిలికి చిలికి గాలి వానై కమ్ముకొస్తే కలిసిపోతా పెడుగుల్లాంటి నిన్ను చూశా పొడుగుల్లాంటి కడుగడే పడ్డదాక పలుపులాపుకో అమ్మ బాబోయ్ పట్టుకో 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 పట్టు చీర పట్టుకో గుట్టుగా కట్టుకో చిత్తుకో నీలాలని మబ్బు చీర చిక్కులేదా ఎక్కులేదా చీరలేని చిన్నదాన్న పట్టుకో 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 పట్టు చీర రాజు రాజు స్టోరీలు చెప్పుకుంటూ తీర్థం పుచ్చుకున్నానులే. ఎవరది? నేను తంత. నన్ను లేపావు తంత, లేవకపోతే నేను తంత. తీర్థం అయ్యాలే. గుర్రు పెట్టి నిద్రపోతున్నానంటే స్టోరీ చెప్తానంటానేమిటి మావా? పడుకొని నీ నిద్ర మొత్తం ఎలా వదలగొట్టాలు, నిన్ను ఎలా లేపాలు నేను చూస్తా. బం చిగబం చిగబం బం కంబం. మావా, అనవసరంగా నీ శక్తిని శంకించాను. పాతాళ భైరవిలో ఎస్వి రంగారావు గారి కంటే గొప్ప మాంత్రికుడివి. పోసే తీర్థం పోసే. అది స్టోరీ ఎలా రా దానికి? గుడ్ బాయ్. పుచ్చుకో పుచ్చుకో. లాభం లేదు, పోసే. పుచ్చుకో పుచ్చుకో. రాజు. రాజు బయటికి వెళ్ళాడు, నేను రెడీ. నువ్వెక్కడికి? మీరెక్కడికో, నేను అక్కడికి. నేను పని మీద వెళ్తున్నాను. నేను పని మీదే వస్తున్నాను. పని మీద వెళ్తూ పిల్లి పిల్లని ఎవరు చంకెన పెట్టి పోరు. నేనే పిల్లిని బలిని కాదు, పిల్లని కాబట్టి వెంట తీసుకెళ్లొచ్చు. మరేం భయం లేదు. ఓ మై గాడ్, మొండికెత్తిన వాడు మహారాజు కంటే బలవంతుడు. పదమ్మా పద పద నాయన పద. ఏమిటో, అబ్బాయి గారు రుసరుసలాడిపోతున్నారు. మౌనం కాబోలు, అది ఆడవాళ్ళ నోమండి. ఏమైంది? ఏమవుతుంది? అతిగా వాగితే మనిషికి, అతిగా వాడితే కారుకి రిపేర్ వస్తుంది. ఎండావాన దోబుచిరాడుతున్నాయి. ఇలా ఉంటే బాగుంటుంది కదా? బాగుంటుంది బాగుంటుంది. అవును, అసలు ఈ ఊరికి కొచ్చి నన్ను పేరు ఎందుకు వచ్చింది? ఎందుకు వచ్చిందా? ఈ ఊళ్ళో మొదటిసారిగా ఓడ దిగిన ఓ తెల్లదొర ఈ ఊరి పేరేమిటి అని క్వశ్చన్ వేశాడట. భాష తెలియని బెస్త వాళ్ళు బెబ్బెబ్బే అన్నారట. ఈ ఊరి పేరు తెలుసుకోవాలని తన క్వశ్చన్ క్వశ్చన్ గా ఉండిపోవడంతో ఆ దొర ఈ ఊరి పేరు క్వశ్చన్ అన్నట. అది పోను పోను క్వశ్చన్ అయ్యింది. అసలు దాని పాత పేరు ఏమిటో? చంపావు. నువ్వు వేశావు క్వశ్చన్. రైల్లో వస్తూ చూశాను, కొబ్బరి చెట్లు తప్ప ఇల్లు ఊళ్ళు ఏదీ కనిపించడం లేదు. మనుషులు మాత్రం చాలా ఆరోగ్యంగా ఉన్నారు. ఎందుకంటారు? అబ్బా మిమ్మల్నండి, మళ్ళీ మోగడం పట్టారా? విజయ్ విజయ్. సారీ సార్. ఎవడవా మీ పరసు? బాయ్ బాయ్ బాయ్. ఇంకో దెబ్బ కొడితేనే భూమిలో మేకలు దిగబడిపోతాను సార్. నువ్వు భూమిలోకి మేకలు దిగబడిపోతావా? జాకీలా పైకి లాగేస్తాను రా. ఎందుకు కొట్టేశావు రా? మా అమ్మగారు మిమ్మల్ని ఇక్కడికి ఎలాగైనా తీసుకురామన్నారని ఈ పని చేశాను సార్. ఎవర్రా మీ అమ్మమ్మ? నేను. ఓ మీరా? నేనే. అతను మా పనివాడు. ఇందాక మిమ్మల్ని బజార్లో చూశాను, అందుకే అతన్ని పంపించాను. ఎందుకు? జస్ట్ లైక్ దట్. వెంటపడే మగాడి కన్నా నిర్లక్ష్యం చేసే మగాడే నాకు ఇష్టం. వెంటపడే ఆడవాళ్ళకంటే నిర్లక్ష్యం చేసే ఆడవాళ్ళు అంటేనే నాకు ఇష్టం. ఇస్ ఇట్ ష్యూర్? అయితే మనం సౌత్ అండ్ నార్త్ పోల్స్ అన్నమాట. అప్పుడే అందమైన జంట కుదురుతుంది.
హరి భగవంతుడా, ఇప్పుడే ఒకళ్ళని తప్పించుకొచ్చానుకుంటే మళ్ళీ ఇంకోటి తగులుకుందే విట్రా. ఎవర్ని? స్నేహితుణ్ణి. స్నేహితురాలు కాదు కదా ఇంతవరకు. థ్యాంక్ గాడ్. పదండి విజయ్. విజయ్, నా పేరు నీకట్టా తెలుసు? తెలుసుకోవాలని ఇష్టం ఉంటే తెలుసుకోవడం కష్టం కాదు. బైది బై, నా పేరేమిటో తెలుసా? ప్రేమ. లవ్. నైస్. అజీ షాపర్ నా పని ఉంది, నన్ను వదిలిపెట్టు. విజయ్, మీతో ఒక మాట చెప్పాలి. ఏమిటది? మీ దగ్గర ఉన్న ఫోటోలోని పెయింటింగ్ ఎక్కడుందో అతనికి తెలియదు, నాకు మాత్రమే తెలుసు. నీకు తెలుసా ఎక్కడుంది? ఆ మాట నా పెదవి దాటి వస్తే మీరు మళ్ళీ నాకు కనిపించరు. అదే నా దగ్గర ఉన్న ట్రంప్ కార్డ్. ప్రేమ, ప్లీజ్, ఆ పెయింటింగ్ వివరాలు నాకు చాలా అవసరం. ఎక్కడుందో చెప్పు. అంత సులువుగా చెప్పలేను విజయ్, మీరు నాకు చాలా మర్యాదలు చేయాలి. ముందు నన్ను రెస్టారెంట్ కి తీసుకెళ్ళండి, తర్వాత చెప్తాను. అంతే కదా? ఓకే. Take your seat. One bread toast, one omelette, one coffee. ఇప్పుడు చెప్పండి, ఎవరింట్లో ఉందా పెయింటింగ్? ఫస్ట్ థింగ్, నన్ను ఇలా అండి గుండి అని పిలవకూడదు, నువ్వు అని పిలవండి. ఓకే, చెప్పు ఎక్కడ ఉన్నదా పెయింటింగ్. ఈ రెస్టారెంట్ బాగుంది కదా? ఇది నా ప్రశ్నకు జవాబా? జీసస్, పెయింటింగ్ గురించే తప్ప ప్రేమతో ప్రేమగా మాట్లాడకూడదా విజయ్? ప్రేమ ఇక మూడో ప్రపంచంతో మొదలు. గోవిందా గోవిందా. జగత్ నేను నువ్వే విజయ్ పక్కన కూర్చోడానికి నీకేం అర్హత ఉంది? పేరెత్తడానికి నీకే అర్హత ఉంది. విజయ్ నావాడు కాడు. స్టాప్ ఇట్ స్టాప్ ఇట్. ఓం శాంతి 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 శాంతి. ఆ మాట నన్ను నోరలో వచ్చింది. నన్ను బెరిదాని చేసి కారు ఆగిపోయిందని అబద్ధం చెప్పి నన్ను రోడ్డు మీద వదిలేసి ఇలా పారిపోతారా? నన్ను వదిలేసి వచ్చింది ఈ చుంచు బాగు కోసమేనా? ఏమిటి? నేను చుంచు బాగున్నానా? నువ్వు ఉంటా ఉన్నాను కదా. నువ్వు నీతో నాకు మాట్లాడొచ్చు. విజయ్, మీరు వస్తారా రారా? నేను రాను, నాకు ప్రేమతో కాస్త పని ఉంది. దీని పేరు కూడా ప్రేమేనా? ఇంకే నన్ను ప్రేమించు నన్ను ప్రేమించుడు తిప్పుకుంటూ వెంటబడి ఉంటుంది విజయ్. అరుణా, ఏమిటి అర్థం లేని బాబు? నేను ప్రేమను ప్రేమించాను, పెళ్లి చేసుకోబోతున్నా అన్నారా? నా మొక్క ముందు అన్నారా? చేసుకోండి. ప్రేమ చేసుకుంటారు, దానం చేసుకుంటారు, దేశంలో ఉన్న ఆడపిల్లలందరినీ దండ కట్టి మళ్ళేసుకుని తిరగండి. ప్రేమ చేసుకుంటారు, ప్రేమని చూడు. మళ్ళీ ఇంటికి వస్తారుగా, అప్పుడు మీ పని చెప్తాను. ప్రేమను దావాను. థ్యాంక్ యూ విజయ్. నా మనసులో ఉన్న మాట మీరే బయట పెట్టారు. నేనే మన పెళ్లి టాపిక్ ఎత్తుదాం అనుకున్నా, మీరే అనేశారు. ఏమిటి అన్నానా? అవునవును అన్నాను. మిమ్మల్ని ఒకసారి మా ఇంటికి తీసుకెళ్లి మా డాడీకి చూపిస్తాను. మా డాడీ ఏమాత్రం కాదనరు, అంత మంచి మనిషి ఆయన. అయ్యారు, బాబు ఏం తింటం లేదండి, పైగా పళ్ళలే ఈజర్ కొట్టేస్తున్నారండి. కారం పోతున్నాడా ఈడియట్ గంగులు? సార్, నాలుగు పని తినిపించు. దెయ్యాలు దెయ్యాలనేవాడు దిమ్మ తిరిగేలా నిద్రపోతున్నాడు. అరే రాజు, దెయ్యాలి కదరా మనిషిని. వచ్చేసావా బాసు? అరుణ్, ఇది గార్డెన్ లో ఉంది, నీ మీద కోపంగా ఉందనుకుంటా తాజ్మహల్ పుసల కొడుతోంది. అలాగా? నువ్వు వెళ్ళి అలిగి తీవా సఖి ప్రియ. అవును, నేను మాత్రం ఎందుకు ఇక్కడ? నా ప్లేస్ నేనే పోతాను. హలో సత్యభామాదేవి గారు, ఇది ఎలక సీనా? అయినా నేను కాళ్ళ దగ్గర లేనుగా, పర్వాలేదు. నేనే సత్యభామని రుక్మిణి కాదు, కానీ మీరు మాత్రం శ్రీకృష్ణులే. గొప్ప
కోపడకే కోమలాంగి కోరుకున్న సుందరాంగి కోపడకే కోమలాంగి కోరుకున్న సుందరాంగి పొద్దున్న కొట్టు తట్టుకుంటా పొద్దెక్కి తిట్టు ఒప్పుకుంటా మా పటేల మల్లెలేల ముద్దులిచ్చి పుసుకోవే బుల్లే నా కాబిల్లి బుల్లే నా కాబిల్లి కోపడకే కోమలాంగి కోరుకున్న సుందరాంగి చీకటి పడితే చిలక పలికే చిరుత వయసు నాలో ఉంది వెన్నెలొస్తే కన్ను కొట్టే కన్ను మనసు నీలో ఉంది వయసు తప్పుకి నన్ను తిట్టకు నువ్వు కొట్టకే బురిడి కుర్ర సొగసుల కురిడి చెమ్మ చక్కలాడమాక చెంతకొస్తే గిల్లమాక బంతే నా పూ బంతే నా పూ బంతే కోప్పటకే కోమలాంగి కోరుకున్న సుందరాంగి చూపుకే వయసు పలికే చిలిపి బలపు నాలో ఉంది కోడె గాలికే కొంగు చెదిరే కొత్త మెరుపు నీలో ఉంది కౌగిలింతకే కసిరి కొట్టక పలకరింతకే పట్టు తప్పక అనేబు చేయకు గాదడి నన్ను పెట్టకు వాదడి మూడు ముళ్ళు పడ్డదాక మూడు ముక్కలాడమాక మళ్ళీ నా సిరి మళ్ళీ కొప్పటకే కోమలాంగి కోరుకున్న సుందరాంగి పొద్దున్న కొట్టు తట్టుకుంటా పొద్దక్కి తిట్టు ఒప్పుకుంటా మా పటేల మల్లెలేడ ముద్దులిచ్చి పుచ్చుకోవే బుల్లే నా చాపిల్లే బుల్లే నా చాపిల్లే కొప్పటకే కోమలాంగి కోరుకున్న సుందరాంగి గాల్లో మేడగాని కట్టేవంటే బొంగరంలా తిరిగిపోతుంది. లేదురా, నేను కట్టడం నేల మీదే కట్టాను. ఆ మధ్య గాలి వచ్చినప్పుడు ఎగిరిపోయిందో ఏంటో, అదో స్టోరీ. మావా, నేను నీకు స్టోరీ చెప్తాను. ఏంట్రా అది? నేను నీ కూతుర్ని లవ్ అడుగుతున్నారా మావా. స్టోరీ మొదలెట్టావా? ఆడుకో ఛాన్స్ ఇచ్చేసాను. ఇదిగో మా పెళ్లి తొందరగా జరిపించాయి, లేకపోతే నీ స్టోరీ ట్రాజడీ అయిపోతుంది. జరిపించేస్తాను, కానీ ముందు చుక్క తీర్థం ఇందులో కురిపించు. చుక్కేంది మావా, మా పెళ్లి జరిపించు, పీపాలకి పీపాలకి సారా తీసుకొచ్చి గ్లాసులు పోయిస్తా. రేపే మీ పెళ్లి, నువ్వే నా అల్లుడివి, నువ్వే నా మామవి, నువ్వే నా కూతురు మొగుడివి, నువ్వే నా పిల్లానికి బాబువి. నన్ను క్షమించండి, శ్రీకాకుళం ఏజెన్సీ అడవుల్లో సరుకుతో సహా పట్టుబడ్డాను. పోలీసు వాళ్ళు నా చేత మిగతా వాళ్ళందరి పేర్లు చెప్పిస్తారని వాళ్ళ కన్ను కప్పి పారిపోయి వచ్చాను. కానీ సరుకు మాత్రం పోలీసు వాళ్ళు స్వాధీనం చేసుకున్నారు సార్. ఇలా రోజుకొక చొప్పున అరెస్ట్ అయితే మన బిజినెస్ అవుతుందిరా? పైపెచ్చు తప్పించుకొచ్చానని గర్వంగా చెప్తావా? పోలీసులు వాసన పడితే వదలరా, వలవేసి నిన్ను బట్టి నీ ద్వారా మాట సుడా పట్టుకుంటారు. నువ్వు బ్రతికుండటం మా చావుకు వస్తుందిరా. నాకు ప్రమాదం వచ్చే స్థితిలో ఎవరిని క్షమించరు. జైల్లో ఉన్న నా కొడుకు రేపు నీలాగా పారిపోయిస్తే వాడికి ఇదే శిక్ష. ఆల్బర్ట్, వీడిని తీసుకెళ్లి గుర్రెక్కించు. అంతే తెలుసుగా. Ha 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 ha
వచ్చాడు రథం. రేయ్ గుర్రాలను పట్టుకోండిరా. ఆల్బర్ట్ మిగతా విషయాలు తెలుసు. ఎస్ సార్. పని మీద వెళ్తున్నాను ప్రేమ దగ్గరికి. రాత్రంతా ఏదో చెప్పి ఐస్ చేసి మళ్ళీ పొద్దున్నే మొదలు. అర్జెంట్ గా వెళ్తున్నానంటే? అయితే నేను వస్తాను. ఇదిగో చూడు గంటలో వచ్చేస్తాను. నాకు తెలీదు నేను వస్తాను. చెప్తే వినమే, నువ్వు రావడానికి వీల్లేదు. ప్రతి పనికి నాకు అడ్డుపడకు. 20 తేదీ దగ్గరికి వస్తుంది, నాలో ఆందోళన పెరిగిపోతుంది. మర్చిపోయాను, వెర్ ఇస్ మై కోట్? నాకేం తెలుసు, వెళ్ళా గదులు ఎత్తుకో. అబ్బబ్బా, ఇది ఆడదు కదరా నాయన, దెయ్యం దెయ్యం. పెద్ద కోటుకైతే నేను ఆటకి పాటకైతే అదిని. ఓ మై గాడ్ రాజు. అరే రాజు ఉండు బాసు, చాలా బిజీగా ఉన్నాను ఇక్కడ. ఏడిచావు గానీ చప్పనేళ్ళు ట్యాక్సీ తీసుకురారా. వెళ్ళి త్వరగా రండి. ఓకే. అబ్బాయి గారు ట్యాక్సీలో వెళ్తారా? చేసిన పని చాలు, కాళ్ళు పైకెత్తి విమానంలో వెళ్తాను. ట్యాక్సీ వచ్చేసింది. డ్రైవరు డ్రైవర్ రాముడు సినిమా 6 సార్లు చూసేట. వెళ్ళు. డ్రైవర్ వస్తావా? వస్తా. పద. ఒరే డ్రైవర్, కుర్ర డ్రైవర్వి, ముసలాళ్ళక నస డ్రైవింగ్ చేస్తావారా? దుఃఖించు. ఏమిటా తొందర? నా గుండెని తెలగపిండిలా తినేసిన ఒక పిల్లని కలుసుకోవడానికి వెళ్తున్నాను. గుండెని తెలగపిండిలా తినేసిందా? అది గీత మనిషి అసలు. వీలుగా గాని లేకపోతే సూపర్ మ్యాన్ లా ఎగిరి వెళ్ళి నా లవర్ ని ఇలా కౌగిలించుకునేవాడిని. ఏమిటిది, డ్రైవర్ ని ఇలా కౌగిలించుకోకూడదు. ఆహా, మంచి వయసులో ఉన్నావు, మిసమిసలాడిపోతున్నావు. ఏ పిల్ల మీదైనా కన్నీసేవా? వేసాను, పిల్ల మీద కాదు, ఓ పిల్లోడి మీద. మాట్లాడమే బ్రదర్. ఇంకా ఏ పిల్ల దొరకలేదు. నువ్వే పిల్లంత నాజుగ్గా ఉన్నావు. అసలు నీకు ప్రేమించడానికి తగినంత ధైర్యం ఉందో లేదో, ఏది ఛాతీ చూపించి గుండె బలం ఉందో లేదో చూస్తాను. అయ్యో, ఛాతీ చూపించమని అడగకూడదు. చూడు బ్రదర్, నా లవర్ పేరు ప్రేమ, పేరే లవ్. మా ఇంట్లో ఒక పొగరబోతి పిల్ల ప్రేమో ప్రేమో పెళ్ళో పెళ్ళో అని నన్ను జుట్టులాగా తగులుకుంది. నేను జిట్టునా? నేను జిట్టునైతే ఆ ప్రేమ తుమ్మజిగురు. ఎందుకని సన్ బ్రేక్ వేసావు? బండికి స్పీడ్ పెరిగిందని, బ్రేకులు స్పీడ్ బ్రేకర్స్ కూడా ఉంటాయని తెలియచేయడానికి. అలాగే అండి, అబ్బా సంతోషించా. ఉంటా వెళ్తావా? ఉంటానికేగా వచ్చాను. సరే అయితే ఉండు. పడతా నామం పడతా చిన్నమ్మే, పడతా పడతా నామం పడతా చిన్నమ్మే. అసలు పుయసలు తెచ్చావంటే, మొదటికి మోసం తెచ్చావంటే, పూతికి మీసం పెట్టావంటే నామం యగనామం. పెడతా పెడతా నామం పెడతా చిన్నోడా, పెడతా పెడతా నామం పెడతా చిన్నోడా. కదలక చెదరక బెదరక పోతే, అడిగిన ముద్దులు ఇవ్వకపోతే, ముక్కన చిటికలు వెయ్యకపోతే నామం యగనామం. పెడతా పెడతా నామం పెడతా చిన్నమ్మే, పెడతా పెడతా నామం పెడతా చిన్నోడా. Thank you.
పొగరుంది అబాసేరు సరసల్లో సగం నాకు దొరికింది కంట్లో కోపం ఒంటో తాపం చూపిస్తే దప్పిస్తా తినిపిస్తా పాదం పిస్తా పెడతా పెడతా నామం పెడతా చిందమ్మే పెడతా పెడతా నామం పెడతా చిందమ్మే అసలుకు ఎసలు పెట్టావంటే మొదటికి మోసం తెచ్చావంటే పూతికి మీసం పెట్టావంటే నామం జగన్నామం పెడతా పెడతా నామం పెడతా చిన్నోడా పెడతా పెడతా నామం పెడతా చిన్నోడా నింగి వంగి వచ్చింది సాబిలి కడుగడు నేల పొంగిపోయింది కారం మిరియం నూరే హృదయం ఇచ్చేస్తే వచ్చేస్తా బలపిస్తా అన్నీ ఇస్తా పెడతా పెడతా నామం పెడతా చిన్నమ్మే పెడతా పెడతా నామం పెడతా చిన్నమ్మే అసలుకు ఎసరు పెట్టావంటే మొదటికి మోసం తెచ్చావంటే మూతికి మీసం పెట్టావంటే నామం జగన్నామ పెడతా పెడతా నామం పెడతా చిన్నోడా పెడతా పెడతా నామం పెడతా చిన్నోడా కదలక చదలక బెదరక పోతే అడిగిన ముద్దులు ఇవ్వకపోతే బుక్కన చిటికలు వేయకపోతే నామం జగన్నామ పెడతా పెడతా నామం పెడతా చిన్నమ్మే పెడతా పెడతా నామం పెడతా చిన్నడా అంతేకాదు విజయ్, ఈ రోజు చాలా మంచి రోజు. ఎందుకో తెలుసా? నేనంటే మీకెంతో ఇష్టమని ఈ రోజే తెలుసుకున్నాను. మా డాడీ దగ్గరికి మిమ్మల్ని తీసుకెళ్లి మన ఇద్దరు పెళ్లి విషయం మాట్లాడతాను. రాహుకాలమేమో, మాకు ఆ పట్టింపులు ఏమీ లేవు. ఈ పెయింటింగ్ ఇక్కడ చూసేసారా? మిమ్మల్ని కాసేపు సస్పెన్స్ లో పెట్టి దాని తర్వాత చెప్దాం అనుకున్నాను. ఇది మా ఇంట్లో ఉంది కాబట్టి నాకు తెలిసి మీకు చెప్పాను. ఇది ఎప్పటి నుంచి ఉంది ఇక్కడ? మా డాడీ కొని చాలా రోజులైంది. ఐ సీ. అవును, ఈ పెయింటింగ్ గురించి ఎందుకు అంత సీరియస్ గా అడుగుతున్నారు? ఎందుకో ఈ పెయింటింగ్ నా మనసుకు బాగా హత్తుకుపోయింది. అయితే మా డాడీ గారికి చెప్పి మన పెళ్లికి ఈ పెయింటింగ్ కట్నంగా ఇప్పిస్తాను. థ్యాంక్ యూ. ఓ, మీ డాడీ ఇల్లు ఎంతో టేస్ట్ తో కట్టించారు. ఇంకా ఇంట్లో చూడవలసిన విషయాలు చాలా ఉంటాయనుకుంటాను. అయితే రండి చూపిస్తాను. థ్యాంక్ యూ. ప్లీజ్ సిడౌన్. మా డాడీ ఫోటోని ఎందుకంత సీరియస్ గా చూస్తున్నారు?
ప్రేమ మీ డాడీ అర్జెంటుగా కలవాలి ఎందుకు మన పెళ్లి గురించా ఆయన ఎక్కడ ఉంటాడు గుర్రాలు ఏ ఊళ్ళో పరిగెడుతుంటే ఆ ఊళ్ళో ఉంటారు రేస్కే వెళ్ళి ఉంటారు ఐ సీ గెలుపు మీరు రేసుకు రావటం కొత్త ఒకసారి దాన్ని చూసి మాట్లాడండి డైనోరా అని ఆ గాడిది గెలుస్తుందా ఇంపాసిబుల్ బట్ దానికి నాలుగు కాళ్ళున్నాయి మిస్టర్ అదే గెలుస్తుంది ఇట్ ఇస్ ఛాలెంజ్ బాయ్స్ ఛాలెంజ్ అది గెలిస్తే మీకు లక్ష రూపాయలు ఇస్తాను వాట్ వన్ లక్ష ఒక లక్ష మూడు లక్ష మీ గాడిది గెలిస్తే నేను మీకు 2 లక్షలు 2 లక్షలు ఇస్తాను ఓకే లెట్ అస్ సీ చూడండి గెలిపేవరదు నేనుండగా గెలుపు మరో పేరు వరించదు మిస్టర్ విజయం ఎప్పుడు ఈ విజయ్ ఇది లెట్ అస్ సీ కమ్ ఆన్ ది 9 రన్నర్స్ ఫర్ ది 5th రేస్ దట్ ఈస్ ద చెరాలా ప్లేట్ హ్యాండిక్యాప్ ఫర్ హార్సెస్ ఇన్ క్లాస్ 4 టు బి రన్ ఓవర్ 1000 మీటర్స్ ఆర్ జస్ట్ లీవింగ్ ద ప్యాడక్ ది హార్సెస్ ఆర్ బీయింగ్ స్టాల్ నౌ Under starters orders, and they are off. On sending down, it is Dianora in the lead, followed by Southfield, then comes Chase Me, followed by Decanter in the fourth position, then comes Chicken, Take a Chance, Movina, Alfonso, Michael Engel, and Golden Pass, Chase Me, as they go past the 600 meters, it is Dianora still in the lead, about half a length forward. Correct, correct. Dianora galloping to it. Then comes the Luminous, another half the length behind is Alfonso. Mr. Michael Engel and Golden Pass still in the lead now. As they come past the 600 meters, Dianora still holding on the leader about one length. Then comes Chase Me, another length behind, length and half behind Decanter in the third position. Improved to the third position. Then comes Jake Luminous, Alfonso, Michael Engel and Golden Pass. Coming past the 200 meters, it is Decanter making a strong bid on the outside now. Decanter has taken over the second position. It is Dianora and Decanter, Dianora and Decanter going all out. It is still Dianora and Decanter, Dianora and Decanter, Dianora, Decanter and Dianora as they go past the post absolutely locked together. Your attention please, the judge has called a photo to decide the winner. The horse is concerned in the photo are number one Dianora and number three Decanter. Gelchina Dianora. Your attention please, the result of the photo finish. Number three Decanter first. And number one, Dianora, second. Thank you. నా పేరు విజయ్ మిస్టర్ గ్రామ్ విజయం నా నీడలో ఉంటుంది నాతో ఛాలెంజ్ చేసి ఎవరూ గెలవలేరు కావాలంటే పరిచయం రేపు రాత్రి సరిగ్గా 12 గంటలకు నీ ఇంటికి వస్తాను మీ ఇంట్లో అజీజ్ వేసిన పెయింటింగ్ ఒకటి ఉంది గుర్తుందా దాన్ని ఎవరికి తెలియకుండా తీసుకు పెడతాను ఆపగలిగితే ఆపు గెలుపు నీదైతే ఈ డబ్బు నీకు ఇచ్చి సాల్యూట్ చేసి మరీ పెడతాను ఓకే ఆ పెయింటింగ్ మా ఇంట్లో ఉందని మీకెలా తెలుసు అదే కాదు మిస్టర్ నీ గురించి ఇంకా చాలా చాలా తెలుసు నాతో ఛాలెంజ్ చేసే ధైర్యం లేక మాట మార్చ డోంట్ చేంజ్ ది టాపిక్ నీ గురించి మరీ ఎక్కువగా ఊహించుకోక మిస్టర్ నువ్వు మా ఇంట్లో అడుగు పెట్టలేవు ఛాలెంజ్ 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 ఎవడా విజయ్ ఆ రాస్కల్కి ఈ పెయింటింగ్ గురించి ఎలా తెలిసింది ఓ ఈ పెయింటింగ్ కి వాడికి ఏదో బలమైన సంబంధం ఉండాలి లేకపోతే ఈ రాత్రికి నా ఇంటికి వచ్చి ఆ పెయింటింగ్ తీసుకెళ్తానని నాతో ఛాలెంజ్ చేసేంత ధైర్యం వాడికి సార్ మీరు లేనప్పుడు అమ్మాయి గారు ఎవరో ఒక ఆయన తీసుకొచ్చారయ్యా ఆ వచ్చిన వాడు బొమ్మకేసి తేలిపారా చుట్టూ చూశానయ్యా ఎవడవాడు తెలియదు సార్ ప్రేమ
ప్రేమ ఏ డాడీ నేను లేనప్పుడు ఈ కదలకు ఎవడో తీసుకొచ్చావట ఎవడ వాడు నా బాయ్ ఫ్రెండ్ పేరు విజయ్ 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 డాడీ ప్రేమ ఇక నుంచి నువ్వు అతను కలవటానికి వీలే కానీ నో ఆర్గ్యుమెంట్స్ పిలక నుంచి ఆ విజయ్ ప్రేమ మీద వల విసిరి ఈ పెయింట్ నాచుకి కనిపెట్టాడన్నమాట వాడు అన్నమాట నిలబెట్టుకుంటే జరిగే నష్టం కంటే పోయే పరువు ఎక్కువ ఈ రాత్రికి ఇంట్లో ఒక్క పురుగు కూడా దొరకడానికి వీలేదు ఆల్బర్ట్ ఏర్పాట్లన్నీ పక్కాగా చేశాను సార్ మన వాళ్ళంతా 1000 కళ్ళతో కాపలాగా వస్తున్నారు వెరీ గుడ్ ఏమిటది వెళ్ళి చూడు ఆల్బర్ట్ ఆగు విజయ్ను పోలీసులకు పట్టించడానికే కారణం తోచక సతమతమవుతున్నాను అన్నమాట నిలబెట్టుకోవడానికి ఇంటి మీద రాళ్లు వేయించాడని ఇప్పుడు కంప్లైంట్ చేయొచ్చు ఇక్కడ పోలీసులు చూసి భయపడి వాడు రాకపోతే గెలుపు మందవుతుంది వచ్చాడు వాడిని వాడక పట్టించడంతో వాడి పొగరనుగుతుంది కాల్ ది పోలీస్ ఎస్ సార్ హలో పోలీస్ స్టేషన్ అక్కడ రైల్వే స్టేషన్ అనుకున్నా వచ్చా పోయా ఏమిటో నేను రఘురామ్ గారి ఇంటి దగ్గర నుంచి మాట్లాడుతున్నాను సార్ ఏమిటి విశేషాలు ఎవడో రౌడీ వచ్చారు మా ఇంటి మీద రాళ్ళు వేశారు ఎవడో వాడు తెలియదు సార్ తెలీదు మీరు అర్జెంట్గా బయలుదేరి రావాలి సార్ వస్తాం ఓకే ఓకే సార్ ఓకే మార్లా తెరవండి రా పోర్లా పడుతురు కానీ షూర్ షూర్ హలో సార్ హలో రఘురామయ్య గారి లేనండి అవునండి పిలవయ్యాయనే సార్ మీకు ఫోన్ రఘురామ్ హియర్ రఘురామయ్య గారిని మాట్లాడేది బాబు మీ గుర్రాలు సార్ తగిలడిపోయింది రెండు గుర్రాలు ఇప్పటికే క్లోజ్ మీరు వెంటనే రాకపోతే గోహిందా ఆ తెలుగులో మాట్లాడవయ్యా తప్పుడు తగిలడిపోతే ఆల్బర్ట్ మన స్టేబుల్స్ నిప్పట్టుకున్నట్ట మీరు వెళ్ళి చూసారండి ఆల్బర్ట్ ఇది విజయ ప్రాణేమో నేను అనుమానం ఎందుకైనా మంచి నేనే వెళ్ళి చూసేస్తాను మీరందరూ ఇక్కడ కట్టుదిట్టంగా కాపలా కాస్తుండండి గంగులు కమా Yes, Basu. And come on. Yes, sir. Yavaru. Yavaru mammalni rammani kabur chesaru. Nenu sir. Yavaru intime raallu vesaru. Nene gamu phone chesanu. Chudandi sir. What? Isirna vaadu evado gaani bhale guru chusi visiradu. Expert. What? Meekavaru meeru anumanam unda. విజయ్ అనేవాడు ఈ రాత్రి 12 గంటలకు వచ్చి లోపల ఉన్న పెయింటింగ్ తీసుకెళ్తానని మా అయ్యగారితో ఛాలెంజ్ చేశాడు సార్ ఇది వాడి పనేనని మా అనుమానం పెయింటింగ్ తీసుకుపోతానన్నాడా ఏమిటి అందులో ఉన్న విశేషం ఏం లేదు సార్ మాటామాట జరిగింది ఛాలెంజ్ చేశాడు అంతే ఏది ఆ పెయింటింగ్ చూపించగలమా ఓకే ఏ 404 బ్రెయిన్ ఇన్ ఎర ఫుల్ వెళ్ళి పైన గదులని చెక్ చేయి చాలా మామూలు పెయింటింగ్ వెరీ ఆర్డినరీ పెయింటింగ్ విజయ్ ఎన్ని గంటలకు వస్తానన్నాడు సరిగ్గా 12 గంటలకి 12 గంటలకు ఇంకా 2 నిమిషాలు టైం ఉంది రూమ్ తలుపులన్నీ తెరిపించండి ఎందుకు సార్ ఎందుకేమిటి పిచ్చి మాట ఈలోగా వచ్చే రూమ్ లో నిన్న దక్కుని ఉంటాడు కమాన్ లెట్ అస్ సర్చ్ రండి సార్ ఓకే What is this? My boss personal room, sir. Open it. Bunty. Bunty. Sir, Bunty, Bunty, and another Bunty and tail, sir. అది మీరు అనకూడదు నేను చెప్పకూడదు అదేమిటి అదేమిటి చూడండి సార్ ఓపెన్ ఇట్ ఓపెన్
స్టోర్ రూమ్ తెరిస్తే మా బాస్ తిడతారు సార్ తెరవకపోతే నేను తంటాను ఐ విల్ కిక్ యు తెరవ్ బంటి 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 నో ఇక్కడ కూడా లేడు పదండి 12 గంటలు కావస్తుంది మీరంతా పక్కన బంతిగా జాగ్రత్తగా ఉండండి ఫోన్ చేయండి అంతా జాగ్రత్తగా ఉండండి 1000 కళ్ళతో కాపాడండి వచ్చింది ఇన్స్పెక్టర్ కాదో తెలుసుకోలేనంత కళ్ళు మూసుకుపోయి ఉన్నారన్నమాట మీరు రాస్కల్ ఆ విజయ్ నాకు పక్కలో బల్లిలాగా తయారయ్యాడు ఓ వాట్ అన్ ఇన్సల్ట్ మీ వాట్ అన్ ఇన్సల్ట్ వెళ్ళండి వాడు ఎక్కడున్నా సరే వెతికి తీసుకొచ్చి నా కళ్ళ ముందు ఉంచండి వెళ్ళండి మీ బాస్ కు ప్రెజెంట్ ఇస్తాను తీసుకోండి ఇవ్వండి ఏమిటి అవతారాలు ఆ విజయ్ సామాన్యుడు కాదు సార్ ఒక్క చేత్తో మా అందరికీ సమాధానం చెప్తా అందరూ కలిసి కట్టకట్టుకుని దేంటోనే దూకి చావుండరా రాస్కల్స్ ఇందరు వెళ్ళి ఆప్తారు ఒక్కడిని తీసుకోలేకపోయారు తిండి దండకు వ్యతిరేకంగా చేరారు విజయ్ మీకు బొక్క ఏమన్నాడు సార్ ఒకేనా సిగ్గు లేకపోతే రఘురామ్ నీ ఇంటికొచ్చి నీ పెయింటింగ్ ని తీసుకొచ్చాను నా ఇంటికొచ్చిన నీ మనుషుల్ని ఇప్పుడు మర్యాద చేసి పంపుతున్నా ఇప్పటికైనా ఒప్పుకుంటావా విజయం ఈ విజయ్ సొత్తని మరో ఛాలెంజ్ చేస్తున్నాను జడ్జి రాజశేఖరం గారి కొడుకు మధుని నువ్వే కిడ్నాప్ చేసి తెచ్చావని తెలుసుకున్నాను రేపు 19వ తేదీ మధుని నువ్వు 7 సముద్రాల అవతల మర్రి చెట్టు త్వరలో దాచినా సరే విడిపించుకు తీసుకువెడతాను ఈ లోపు మధు ప్రాణానికి ప్రమాదం తలపెట్టావు 20వ తేదీన నీ కొడుక్కి రాజశేఖరం గారు ఉరిశిక్ష ఖాయం చేస్తారు జేమ్స్ ఎందుకలా అదిరిపడ్డావు కుపుసం మార్చి రఘురామ్ పేరుతో చలామణి అవుతున్న నీ అసలు పేరు అదే కదూ ఈ పేరుతో నువ్వు 25 ఏళ్ల క్రితం డాక్టర్ రంగారావు గారి కుటుంబాన్ని సర్వనాశనం చేశావు కదూ ఆ కుటుంబంలో మిగిలిన వాణ్ణి నేను నా వాళ్ళని నా నుంచి దూరం చేసిన నీ మీద కసి తీర్చుకోవటానికేనేమో ఆ రోజు బహుశా నేను బ్రతికి బయటపడ్డాను జేమ్స్ భయపడకు నిన్ను చంపి నీ పాప ప్రకటన నా చేతులు కంటించుకోను ఎల్లుండి 20వ తేదీ అంటే సరిగ్గా 25 ఏళ్ల క్రితం నువ్వు నా కుటుంబం మొత్తాన్ని పొట్టడబెట్టుకున్న రోజు అదే రోజున నీ అంతట నీవే రైలు కింద పడి దిక్కులేని చావు సత్యాలా చేస్తాను ఛాలెంజ్ విజయ్ డాక్టర్ రంగారావు కొడుక మై గాడ్ అయితే నా గత చరిత్ర మొత్తం తెలుసుకుని ఉంటాడు అన్న మాట ప్రకారం మధుని విడిపించుకుంటే నా సురేష్ నో నో ఆల్బర్ట్ తెల్లవారేసరికి మధు ఇంట్లో ఉండకూడదు ఆ విజయ్ ఊహించలేనంత దూరం తీసుకెళ్ళండి వాడిని నేను ఆత్మహత్య చేసుకునేలా చేస్తాడా వాడు
చూస్తాను విజయ్ దిస్ ఇస్ ద లాస్ట్ ఛాలెంజ్ బిట్వీన్ us అమ్మా లక్ష్మి బాబు అజయ్ గోపాల అజయ్ అజయ్ యావండి గోపాల యావండి యావండి बाबू अजय अजय लक्ष्मी यावंडी यावंडी एवर मनु एवर कावाली इंट्लो एवरु कनिपिंचरे ना बाबेडम्मा मीरु अला आंदोलन पड़कंडि नाकेमटो भयंगा उंदम्मा नन्नु वदिलेसि अंदरू कलिसि एक्कडिकैना वेल्लिपोयारा हा लक्ष्मी बाबू अजय मारुना रंडि रेडी कोलासम्मा हा మీరు గోపాల గోపాల ఏదయ్యా ఇంతగా మారిపోయావ్ అమ్మా మీరు మీరు ఆనాడు ఆ రాక్షసుడి వద పడ్డారు అనుకున్నానమ్మా ఆయన గారేరు గోపాల నా బాబేడి లక్ష్మి ఎక్కడ ఓ రోజు ఇవిడ ప్రమాదవశాత్తు విజయ్ కార్కింద పడ్డారట పాపం ఎవరు లేరట అప్పటి నుంచి ఇక్కడే ఉంటున్నారు ఎవర్ని గుర్తించేవారు కాదు ఎవర్తోటి మాట్లాడేవారు కాదు ఇప్పుడే ఉన్నట్టుండి భయంతో లక్ష్మీ బాబు ఎక్కడని ఇల్లంతా వెతుకుతున్నారు ఏమిటి గోపాలను వనేది ఆ రోజు విజయరాముని నేను ఇక్కడి నుంచి తీసుకువెళ్ళిపోయానమ్మా ఈ మధ్యనే మళ్ళీ పని మీద ఈ ఊరు వచ్చాడు బాబు ఇన్నాళ్ళు మీరు మీ బిడ్డ దగ్గరే ఉంటున్నారమ్మా విజయ్ మీ కన్నబిడ్డేనమ్మా అలాగా ఏడయ్యా నా విజయ్ వాడిని చూసుకోవాలని ఈ తల్లి మనసు తపరపడిపోతుందయ్యా ఏడయ్యా నా విజయ్ రానొస్తుంది బాసు బాసు లేదు పీసు లేదు वाल दर बास नाटक तपास नाला इंजन की वेड़े अभी चल रहा कहीं अरगंट पड़ती मेरी माय डॉलिंग यस डॉलिंग इधर मंदी पिलल निकलना इनका येरवा ये ल पिलल आगे ना कन पिस्तुना मून लांटी आ फेसु समथिंग फ्लावर लांटी आ नोसु एप्पल फ्रूट लांटी आ मिमले रोटी वाले डे रोमांस बी ये वाले डॉलिंग सिनेमा ल पिलल लगा ये डिपर नेम चिपता डॉलिंग ये हेट जागरता यू स्टुपिड लुच्चा ला फुट ला फन गेट आउट व्हाट डॉलिंग ओके डॉलिंग मैं वेला ले कार अटेंड दे कार नडिचे इकडे ఎందుకు ఆపుతాం कार आगे పోయిందీ व्हाट डॉलिंग ओके डॉलिंग मेरी पट तोटे रोमांस प्रारंभमैंदि व्हाट माय डार्लिंग यस डार्लिंग ఎంత పొగరా నీకు యు బ్లడీ Thank you.
విడుదల చేయించుకోవడం కోసం ఆ మధుని నా గుప్పిట్లో ఇరికించుకునించితే వాడిని ఆ విద్యకి అప్పగిస్తారా మీరు? మనం ఎన్ని జాగ్రత్తలు తీసుకున్నా ఆ రాత్రికి మన కళ్ళల్లో కారం తల్లి తన ఛాలెంజ్ నిలబెట్టుకుంటున్నాడు అన్నమాట. మిమ్మల్ని నమ్మకం లాపలేదు. ఈ రఘురాం దోవకు అడ్డు నిలబడడం సావును ఆహ్వానించడమేనని ఆ విజయ్కి తెలిసొచ్చేలా చేస్తాను. ఆ ఇడియట్ తిరిగి తలెత్తలేని విధంగా దెబ్బతీస్తాను. అసలు నాకింత అవమానం జరగడానికి కారణం నువ్వు. ఆ విజయ్ ఇంటికి తెచ్చావు, వాడి నా గురించి పూర్తిగా తెలిసినలా చేశావు. పరాయి వాళ్ళతో చేతులు కలిపి కన్న తండ్రికి తోపుట్టిన వాడికి దోహం చేస్తావా? ఎక్కడికి? ఆ విజయ్ నీడ నీ మీద పరంచోటి. పొరపాటైపోయింది బాబు. పర్వాలేదు. మీరెప్పుడు వచ్చారు సార్? వాడు ఉదయమే వచ్చాను. విజయ్, నా బిడ్డను తిరిగి నాకు అప్పగించావు. నీకు ఎలా కృతజ్ఞత చెప్పుకోవాలో తెలియటం లేదు. ఏమిటమ్మా? నా పేగు తెంచుకు పుట్టిన వాడమని నా అంత ఎదిగిన బిడ్డకు చెప్పుకోవలసి వచ్చిన దురదృష్టవంతురాలయ్యా నేను. మీరనేది? అవును విజయ్, నీ అమ్మను బాబు. అవును విజయ్, ప్రొద్దుటే ఆమెకు స్పృహ వచ్చింది. డాడీతో వస్తున్న గోపాలం గారిని గుర్తించారు. మీ అమ్మగారు విజయ్. బాబు ఇన్నాళ్ళు నా కళ్ళ ముందున్నది నా కన్న తల్లి అని తెలుసుకోలేకపోయాను. అడుగు దూరంలో ఉన్నా అమ్మా, నీ పిలుపుకు దూరమై రోజులు గడిపానమ్మా, నీ పిలుపుకు దూరమై రోజులు గడిపాను. ఆ దేవుడు నన్ను ఇలా మిగిల్చింది. నిన్నిలా చూసుకోవడానికేనేమో నాయన, సమర్థుడైన బిడ్డను చూసుకుని మురిసిపోవడానికేనేమో అమ్మా. ఉయ్యాల్లోని బిడ్డని ఇంత వాణ్ణి చేసి నాకు అప్పగించిన గోపాలానికి నా జీవితాంతం ఊడిగించేసిన ఈ రుణం తీరదు నాయన. గోపాలం బాబా ఎక్కడికి వెళ్ళాడమ్మా? గుడికి వెళ్ళాడు బాబు. మనని కప్పేసిన కష్టాలు తీరిపోయినా ఈ శుభ సందర్భంలో దేవుడికి పూజ చేయించి వస్తానని వెళ్ళాడు. Thank you.
ఇక్కడ తీసుకెళ్ళ పెట్టండి. ఓకే సార్. నన్ను ఎందుకు ఇక్కడ తీసుకొని? ప్రిన్స్ ప్రిన్స్ ఇది ఎక్కడికి ఎలా వచ్చింది? ఇది లోపల తీసుకెళ్ళండి. వెర్రివాడిలా పర్వతాన్ని ఢీకొట్టి తలతో పగలగొట్టాలని ప్రయత్నించావు. ఆఖరికి తల పగిలే స్థితికి వచ్చావు. నా అంతట నేనే రైలు కింద పడి దిక్కులేని చావు చచ్చేలా చేస్తానని నాతో ఛాలెంజ్ చేస్తావా? ఆఖరి బెట్లో ఓడిపోయావు మిస్టర్. గెలుపు నీది కాదు, నాది. ఆ కుర్రాలే నీ పాలిట యమదూతలు. గుడ్ బై మిస్టర్ విజయ్. Thank you.
విజయ్ విజయ్ నన్ను తప్పకు ప్లీజ్ నన్ను వదిలే విజయ్ నన్ను వదిలే విజయ్ ప్లీజ్ అరవరా అరు గొంతు చిరిగేటంత వరకు అరు కన్నీళ్లు లింకిపోయేటంత వరకు ఏడు చావబోతున్న నీకు ప్రాణదానం చేసిన మా నాన్నగారిని పెళ్లి కూతురు కాబోతున్న మా అక్కగారిని అమాయకుడైన మా అన్నగారిని నువ్వు పొట్టని పెట్టుకుంటున్నప్పుడు వాళ్ల కళ్ళల్లో ఈ అభ్యర్థన నీకు కనిపించలేదా వాళ్ల స్వరంలో ఈ ప్రార్థన నీకు వినిపించలేదా చేసిన పాపాలకు ప్రాయశ్చిత్తంగా నువ్వు నరక యాతను అనుభవిస్తూ చావాల్సిందే చావరా చావు ఇడియట్ చావు తండ్రిని కూడా లేకుండా చేయకండి విజయ్ ప్లీజ్ విజయ్ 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 నీకు ఎలా థ్యాంక్స్ చెప్పాలో నాకు తెలియట్లేదు విజయ్ అరే స్టూపిడ్ తెలిసి నువ్వు ఎన్ని లక్షల పాపాలు నేరాలు చేసినా తెలియకుండానే ఒక మంచి పని చేశావురా పాపం అంటే ఏమిటో తెలియని అమాయకురాలైన బిడ్డను కన్నావు ఈనాడు నువ్వు బ్రతకటానికి కారణం నీ గొప్పతనం కాదురా నీ బిడ్డ మంచితనం నీకు ఆనాడే చెప్పాను గుర్తుందా నీ పాప ప్రకటన నా చేతుల కంటకూడదని నిన్ను శిక్షించటానికి చట్టమే ఉందిరా పద జేమ్స్ అనబడి ఈ ముద్దాయి గతంలో చనిపోయినట్లు నాటకమాడి ప్రభుత్వాన్ని మోసగించి రఘురామ్ అన్న మారుపేరుతో అనేక హత్యలకు కారకుడైనట్లు మధు అనబడే బాలుణ్ణి అపహరించినట్లు నిస్సందేహంగా రుజువు చేయబడింది సదరు ముద్దాయి జేమ్స్ కొడుకైన సురేష్పై మోపబడిన హత్యానేరం ప్రాసిక్యూషన్ సాక్షుల ద్వారా రుజువు చేయబడింది మొదటి ముద్దాయి రఘురామ అనబడే జేమ్స్కు ఐపీసీ 302, 365, 420 సెక్షన్ల ప్రకారం యావజ్జీవ కారాగార శిక్ష రెండవ ముద్దాయి సురేష్కి ఐపీసీ 420, 302 సెక్షన్ల ప్రకారం ఉరిశిక్ష విధించడమైనది ఓకే విజయ్ నిన్ను ఛాలెంజ్ చేసి ఎవరు గెలవలేరు ఒప్పుకుంటారు కానీ నువ్వు గెలవలేని ఛాలెంజ్ ఒకటి చేస్తా ఏమిటి సార్ మా అరుణను వదలేని ఒక క్షణం కూడా ఉండలేవని నా ఛాలెంజ్ ఛాలెంజ్ సార్ ఓడిపోతారు సార్ మీ అమ్మాయి అరుణను వదలి నేను ఉండగలను సార్ విజయ్ వద్దు విజయ్ అలా అనుకో నిన్ను వదిలి నేను ఉండలేను సార్ చూసారా ఈ ఛాలెంజ్లు కూడా గెలుపు నాదే మొత్తానికి అప్పీల్ లేకుండా నేను కేసు గెలిచేసావయ్యా అసలు విజయరామని నీ పేర్లోనే ఉందయ్యా విజయం విజయరాముడు కాదాడి ఛాలెంజ్ రాముడు ఆగండి ఇక్కడ మీ స్టోరీ చెప్పుకుని మీరు నవ్వుకుంటుంటే వీడు నా ఇంట్లో స్టోరీ మొదలెట్టాడు ఏమిటి సార్ అదేనండి లఘు స్టోరీ కృష్ణకృష్ణ అదే కమిట్ అయిపోయాడు అందుకే కడిగేద్దామని మీ ముందుకు తీసుకొచ్చాను అదేనండి మా అమ్మాయిని అతనికి ఇచ్చి కాళ్ళు కడిగేద్దామని ఏం పోయింది కడిగేయండి సార్ అయితే ఆలస్యం ఎందుకు వెంటనే మీ చిట్ పట్ మంత్రం చదివి ఓ బిందె నీళ్లు తెప్పించండి చిటక్ పటక్ పట్ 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 పల్ల గాలి వీస్తోంది మెల్లగా రమ్మంది చల్ల గాలి వీస్తోంది మెల్లగా రమ్మంది